Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်ဝင်တင်ဆက်ပေးချင်တာတော့စာရေးသူတရိဆက်ကရေးသားထားတဲ့မြောက်ကျွန်းသူတုံနရီဆိုတဲ့စိတ်ဝင်စားဖွယ်ကိုထောင်ဝင်တင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇလံစားလိုက်ပါတော့မယ်။ကျမတို့ခိုင်မရှင်။ကဘာပေါ်မှာရှိတဲ့နေရာအနှံ့အပြားတို့မှာပညာရေးအမျိုးမျိုးတွေကိုတင်ကြားပေးနေတဲ့တက္ကသိုလ်များစွာတို့ရှိကြတယ်။ကဘာနေရာအနှံ့အပြားမှာသိပ္ပံပညာကိုတန်ကြားပေးနေတဲ့တက္ကသိုလ်ကြီးတွေမြောင်များစွာရှိကြတော့လေဝိစာပညာလို့ခေါ်ဆိုနိုင်လောက်တဲ့မဟာကဏ္ဍကြီးပညာကိုတန်ကြားပေးနေတဲ့တက္ကသိုလ်ကြီးတွေမှာတော့မြောင်များစွာစားမရှိပေမဟာကဏ္ဍကြီးတက္ကသိုလ်ရင်းအားဆိုရင်တော့ရှံဘဲလာအနေမြစ်ဖြားခံပြီးဖြစ်ထွန်းပေါ်ပေါက်လာရဆိုတဲ့အချက်ကိုတော့ငင်းပွေစရာမရှိပါကြည်ဒါထပ်ပို့ပြီးတော့စိတ်ဝင်စားစရာကောင်းတဲ့အချက်တစ်ခုမှာမဟာကဏ္ဍကြီးတက္ကသိုလ်ကြီးတွေမှာရှံဘဲလာမဟာကဏ္ဍကြီးတက္ကသိုလ်ရှိတယ်ဆိုတဲ့အချက်ကလေးတစ်ခုပါဝင်ဖြစ်ပေးတယ်ဒါကြောင့်လူအများကပုံမှုစိတ်ဝင်စားကြကြတာဖြစ်ပြီးတယ်။မဟာကဏ္ဍကြီးတက္ကသိုလ်တည်ရှိနေရမှာဟိမဝန္တာတောင်ကျောတနေရာမှာဖြစ်ပြီးတော့အတူတရာနတ်လာတဲ့ဂျောကဘာကြီးခြားထားတဲ့တောင်ဆွေတနေရာဖြစ်ပြီးတယ်။အဲဒီဂျောကဘာကြီးကိုတဖက်ကန်းနဲ့တဖက်ကန်းကိုကူးရန်နယ်ပင်တွေနဲ့ပြုလုပ်ထားတဲ့ဂျိုဒနာတစ်ခုရှိတယ်။ရှံဘဲလာရဲ့တပည့်တာဝကရီကဆရာရှင်တွေရဲ့ညွှန်ကြားချက်အရရှံဘဲလာကိုလာမယ်ဆိုပါကအဲဒီဂျိုဒနာအနေနဲ့ဆင့်ဖြတ်တန်းလာကြမှာဖြစ်ပြီးတယ်။ရွှေကျိုးရည်နဲ့လူတယောက်သွားတာယုံမြတမန်မြတာပြုလုပ်ပေးထားတဲ့အတွက်အဲရီအဘွားနေရှောင်းရင်လှုံရမ်းနေလေတယ်။စိတ်ပြန့်လွေခြင်းထိတ်လန့်ကြောက်ရွံ့ခြင်းနဲ့ဖြတ်ကူးမယ်ဆိုရင်ကြောက်သေးကိုအချိန်မီပြုတ်ကျနိုင်တဲ့အခြေအနေမျိုး။ဒီနေ့မှာတော့ဂျိုဒရာတက်ဆင်ထားတဲ့နေရာကိုခီးတဲ့၃ယောက်ရောက်လာတယ်။တခြားသူမဟုတ်ပါဘူး။ဇလိုက်ကျော်ရည်ဖြစ်ကြတဲ့နေမောင်ဆရာကြီးသူရစားနဲ့ဥပကောင်တို့၃ယောက်ပင်ဖြစ်ကြတယ်။အရင်နေရာကိုရောက်လာကြခြင်းမှာဆရာကြီးတူရစာကိုအကြောင်းပြုပြီးရောက်လာခဲ့ကြခြင်းသာဖြစ်ပေတယ်။ဆရာကြီးတူရစာမှာမဟာကဏ္ဍကြီးပညာရတ္တကိုနှစ်ပေါင်းများစွာလေ့လာလိုက်စားနေသူဖြစ်ပြီးတော့ရှံဘဲလာကိုဝင်ခွင့်ရစေဖို့စူးစမ်းအားထုတ်နေတဲ့သူ။ဒီနေ့တော့ရှံဘဲလာမှာပုံလွန်လိုက်တဲ့မေတ္တာစွမ်းအင်ဆက်ကွင်းကိုရခဲ့ပြီးတဲ့နောက်အရိခရီးစဉ်ကိုစထွက်ဖို့အတွက်စီစဉ်ခဲ့ကြခြင်းသာဖြစ်ပေတယ်။ဂျိုရသာရှိတဲ့ဂျောကဘာထိပ်တနေရာကိုရောက်တဲ့အခါမှာနေမောင်ကဂျောကဘာထိပ်မှာရက်ပြီးအခြေအနေကိုကြည့်တယ်။နေမောင်ကအခြေအနေကိုကြည့်နေစမှာဆရာကြီးတူရစာနဲ့ဥပန်ကောင်တို့နှစ်ယောက်ကအနားကိုရောက်လာပြီးတော့ကျုပ်တို့သွားမယ့်နေရာရောရောက်ပါပြီ။ဟိုဘက်ကမ်းမှာမြင်နေရတဲ့အဆောက်အုံတွေပါပဲ။ကျွန်တော်တို့ပညာသင်ကြားမယ့်ရှံဘဲလာမဟာခဏကြီးတက္ကသိုလ်ဆိုတာအဲ့ဒါပဲလားဆရာကြီး။ဟုတ်ပါတယ်။ဒီနေရာရောက်တဲ့အထိလာဖို့တော့မလွယ်လပါလား။ကျောင်းတော်ကြီးကဆရာရှင်တွေကလမ်းပြမပေးရင်ဒါမှမဟုတ်သူတို့ခွင့်ပြုမပေးဘူးဆိုရင်ဒီနေရာဘလို့မှမတွေ့နိုင်ဘူးမှန်ပါတယ်အခုကျွန်တော်တို့တော့အတော့ခက်ခက်ခဲခဲလာခဲ့ကြရတာပဲလေဆရာရှင်တွေကဆရာကြီးကိုဘလို့နည်းနဲ့အဆက်အသွယ်ပြုကြတာပါလေမြတ်တာဆက်ကွင်းတန်းနဲ့အဆက်အသွယ်ပြုကြပါတယ်သိပ္ပံနည်းနဲ့ဆိုရင်တော့ message ပို့တယ်လို့မျိုးပေါ့ဆရာတခင်တွေဆရာပို့လို့တဲ့မြတ်တာဆက်ကွင်းတွေကိုလူတိုင်းခံယူနိုင်ပါသလားရနိုင်ပါသလားဆရာကြီးမြတ်တာဆက်ကွင်းပို့လို့ပေးရဆိုတာမိုးရွာချတယ်လို့ပဲပေါ့မိုးရွာတဲ့အခါခွက်နဲ့ရေခံထားတဲ့သူကမိုးရင်ရပြီးမခန်တဲ့သူကရမှာမဟုတ်ဘူးဥမာတစ်ခုပြောရမယ်ဆိုရင်မြတ်စွာဘုရားရဲ့မြတ်တာဓာတ်တွေဟာတကဘာလုံးမှာရှိတဲ့တတဝါရီအပေါ်ရည်စူးပြီးတော့ပို့လို့ပေးတာပါပဲခံယူထိုက်တဲ့သူတွေကရပြီးမခံယူထိုက်တဲ့သူတွေကမရတယ်လို့မျိုးပါပဲရှံဘဲလာမှာရှိတဲ့သူတော်စင်ဆရာရှင်တွေကသူတို့ရဲ့မြတ်တာဓာတ်တွေမြတ်တာဆက်ကင်းတွေကိုအချိန်မှန်မှန်ပို့လို့ပေးနေကြတာပါပဲအဲဒီမှာမှမြတ်တာဆက်ကွင်းနဲ့ဆက်ဆံမှုရှိနေတဲ့သူတွေကသိနိုင်ပြီးဆက်ဆံမှုမရှိသေးတဲ့သူတွေကမသိနိုင်ကြပါဘူးသဘောပေါက်ပါပြီဆရာကြီးဆရာကြီးနေနဲ့ကျောင်းတော်ကြီးကဆရာရှင်တွေရဲ့မြတ်တာတန်းနဲ့ပို့လို့တဲ့လမ်းညွှန်မှုတွေမရရင်ဒီလိုခရီးမျိုးဒီလိုနေရာမျိုးရောက်နိုင်မှုမလွယ်ကူဆိုတာကျွန်တော်သဘောပေါက်ပါတယ်။ကျောင်းတော်ကြီးကအချက်ပေးတန်တွေကြားနေရပြီ။ကဲဟိုဘက်ကိုကူးကြရအောင်။ဒီလိုပြောဆိုကဂျိုဒရာကနေတစ်ဆင့်တစ်ဖက်ကန်းကိုရောက်အောင်ကူးကြောင်းလေတော့တယ်။သင်မင်းနှကန်းပေါ်မှာထားထားတဲ့ဂျိုတချောင်းပေါ်မှာရှောက်နေရတကယ်တော့စကံမလတ်ဒရေကြီးစွာထားကဖျက်ကူးကြရကျန်တာဖြစ်ပြီးတယ်။မိမတို့တောင်ရောက်မှာတခုတည်းရှိနေတဲ့ဂျိုဒရာနဲ့တယောက်ပြီးတယောက်ကူးခဲ့ကြရကနေကျောင်းတော်ကြီးရှိတဲ့တောင်ဆောင်ရှိရာဘက်ကိုချော့ချော့မော်မော်ရောက်ခဲ့ကြတယ်။တောင်ရောက်တာဝင်ပေါက်တကားအနည်းကိုရောက်အောင်ရှောက်သွားကြရအဲဒီနေရာကိုရောက်တော့တိဘတ်ဖုံးတော်ကြီးတွေဝတ်တဲ့ဝင်းယုံရှိကြီးဝတ်ဆင်ထားသူတယောက်ထလာတယ်။၎င်းမှာအသက်50ကျော်အရွယ်ခန့်ရှိသေးပြီးတော့အသားရည်မှာဖြူဝင်လျက်သွက်လက်ရွှင်ကြည့်တဲ့အမူအရာမျိုးရှိနေတယ်။ဝေးလံလာတော့အရက်ဒေတာရောက်လာတဲ့ဧည့်သည်တော်များကိုမဟာကဏ္ဍကြီးတက္ကသိုလ်ဟာကြိုးဆိုပါရီကျွန်တော်ကလက်ထောက်ဆရာရှင်ပဲဖြစ်ပါရီကျွန်တော်တို့ကပညာသင်ရန်အတွက်မြန်မာပြည်ကလာကြတဲ့သူတွေဖြစ်ပါရီတအူးနဲ့တအူး
เนี่ยจ้าสักวันจะเที่ยวมีท่าไปยังน้ำมารอเนื้อเมรียอดีกามาจ้ารัวเต้นว่าอีจ้าสักวันยังมีมาจ้าเรตุรีพี่ป่าเร่ได้จังเลยฉันไปไล่มาหากันในเด็กตัวมาเดี๋ยวเต้นจ้ากวนยาเสียงช่วยเช็คคันจ้าเจ็บพี่ป่าเร่ที่ตัวจันนรัวยังใจสุดมาเร่ที่น้ำมารอแล้วเท่ากันเจ้าเสียงเสียงอ่ะตัวตรงยังกูเสียมาอุสางอ่ะขอดวงลีรอเร่อาการเจ็บคือจึงเอาใจเข้ามาลูเลี้ยวสาดเครื่องเลี้ยงชาไปทาร์เร่ เนี่ยเลี้ยงมาแต่เนี่ยสิเคยชาทาเจ็บพี่ไปเลยอาการเนี่ยมาต้องสั่งพี่สิจะช่วยเลยเส้นเดินชนิดเอริกเขย่าเด็กเข้ามาจริงอ่ะที่สั่งอ่ะยกขนาดในลายยาวพี่ยาเต็นจ้ากวนยาเรตุริยุทารีสามีพี่ไปเลยแต่ถ้าแค่นี้มาเลยเต็นนู้นเว็บพี่ยาเนี่ยเต็นเนตุริชิจาวารีแต่ว่าเพียงแต่ตั้งเรียนลายยาวพี่ยาเต็นจ้าเลยเสียก็ว่าเยี่ยมมาสิเลยเวลาเนี่ยเอเยติตาเรียนรอที่นี่เอาลายเจ็บไปแม่ไม่เอาไหนจ้าวาว ที่นี่มาเราเชื่อกันนะในลายยาวปีนี้เต็มจานใหญ่ตุรีอาบูตันจีเวนอินเดียจีโอลาเดสกิงชิวาชีซาเรนียาปีนี้เต็มเนปเชปารีเนี่ยมาปีนี้ลายยาวปีนี้เต็มจากคนยาราโรเต็มอุปถัมภ์อุสมเนปเชปารีที่ด้วยอันยาอีวันตามีบารีที่นี่มาพลูปโกมิวริโอเบย์วิเชปิโรปีนี้เต็มจากปีราบาลีเซียเศรษฐาผิวเซนปิโรเนต้าส่วนใหญ่จะดูยังรีโกยงเชียตุรีที่จะกระตัวเต็มไปหลายเด็บปีนี้ยาดุเนลูดาริยากังจูกู สามเอ็ปีไหนเนี่ยตูมิโอตาเสียงตะเคียนยาวิเชคอยู่เลยสิบารีที่มาเปลือกปีนี้ยังมีอยู่เต็มไปหมดเลยเสียงไว้สักปีนี้ยังอยู่แต่เป็นปีนี้ยังปะเนี่ยแต่ยังอาการทำให้สิ่งอยู่ในมารีจนเราลุ้นอยู่กันนานเนี่ยแต่ยังกูยังเรตุรีพี่แต่ชาวบุตรีแต่กูยังในมาดีเลยเวลาเราเรียกว่าเนี่ยอันนั้นจะมาใช้จ่ายตุรีกันเลยจะขนาดนี้ลายยาวปีนี้เต็มใจจ้าวารีแต่ว่าเนี่ยจะยังรอมาตีใจยังลาไปรอเต็มใจจะไม่พี่บารี จนรู้ว่าเต็นจ้ากวนสิบาทละเสียงนี่ตัวมันสู้เต็นจ้ากวนสิบาทเลยเต็นนี่เนี่ยเลี้ยบยาขนาดเนี่ยปีนี้เต็นจ้าจริงเลยใส่ซ้อนอากูมีเดโมอันยังเปลี่ยวยาบ้าไหมใส่ซ้อนอันยังหล่ารอมาเลี้ยบยาขนาดกูรู้ตลอดต้องใช้ในมาพี่ป่าเลยจู่จ้าไม่สวยเนาะเปียมสวยยาในมาเลยที่เจ้าหน้าจีเนี่ยปัตตานีเนาะปีนี้ยังไม่ไรหน้าไม่สิแกนุ่ยชินเลยเปลี่ยวยาไปบ้างเลี้ยบยาขนาดเนี่ยปีนี้เต็นจ้าเนี่ยตัวริมาบ้า เจ้าขนาดเนี่ยปีนี้เต็นจ้าเนี่ยตัวริมาบ้าเจ้าขนาดเนี่ยปีนี้เต็นจ้าเนี่ยตัวริมาบ้าแล้วลูกสุกัสยังยังอ่ะพี่ลงยามเมื่อวันที่อาริสิบารีแต่ลูกสุกัสยังยังอ่ะพี่ลงยามเมื่อวันที่อาริอัชเชนุกูพี่ออกไปยังลีรอเร่สยังยังอ่ะตัวรู้ตรงยังกูอาการเนี่ยกูไล่ปูไปยังเนี่ยปีนี้เต็นเนี่ยตัวริไล่นามเมื่ออัชเชนุกูพี่ออกไปยังเนี่ยเอรินียามาเปลี่ยนทัดตัวลีเร่นี่มองสิเทมารอกระบาดเตะคู่กูยังนี่ตะเกิดตัวเทมิลีรอร้องน
Telone, Sadao Kane Yaldaroma, Tinya Tenzare Turi Abawe, Zano Zi Drema Shizare Luderom Yane Tuyare. Telo Drine Kamale, Taune Dau, Shayen in a Yosu no Sajare. Nimanga, the Dipio de Quago Teunizema, Duyen Nabego, Ludia Yalai Drep Yobiali. Kamia Pamalum Yodia Bala. Hobari, Zanoname Nimalu Kobari. Duyara Wantavaria, Zanonamea Tata Zanilu Kobari. ကျွန်တော်ကတရုတ်ပြည်လာပြီးတော့ပညာသင်ကြားခွင့်ရတာပဲလေ။ဒီလိုစကားပြောစုံနေကြစေနောက်ထပ်တယောက်ကလာပြီးတော့မိတ်ဖွဲ့ပြန်နေ။အဲ့ဒီသူရဲ့နာမည်မှာလာစင်ဖြစ်ပြီးတော့သူကဒီဘက်မှာလာရောက်ကပညာသင်ကြားနေရတူ။နေ့လယ်ပိုင်းအားလိုက်တဲ့အချိန်မှာကျွန်တော်တို့တောင်ရောက်အေးအေးဆေးဆေးစကားပြောကြရမှာကမူလား။ကောင်းတာပေါ့ဗျာ။တရုတ်နဲ့တရုတ်ပညာသင်ဖက်လေကြတော့ပညာတိုးတာပေါ့။ကျွန်တော်နဲ့မန
quê toa chạc lì rò rì. Sì ưu yên gàn tà nì à mà rò, sì à xin yên xin nì bì, tù à mẹ bè mì chà ngô bèo bèo nì rà. Mà hà gà nài tạc tù gù yào kè chà tì mà, tà là chò kè à chèng chà kè bà bì. Eri gà là dùi mà, nì mà nù tù yào dùa, chà mù phía nài nè tì nhà yà tù yà kè chà rì. Sì à chì tù rì xà ưu à gàu nè nì mà nù tù yào mà, nì mà bì mà là xì ngà tà, sì tù gù dù nè à dù dà quà là kè chà tù lì, mà hà gà nài tạc tù gù yào chà bì yên áo, tì nhà tên chà rì nì à mà rò mà tù chà rò bì. Sì à chì tù rì xà gà chà nì à, ưu à gàu ngà chà nì à, nì mà ngà chà nì à xì phía tù à chà rì. Tên yu rè bìnyà yè chè mè tù chà rì kà, nì à chè lè mè tù chà rò bì. Sì à chì tù rì xà gà, sì xoay yè xè xè mè tè nài xì rè bìnyà yè tìu, tên chà chè yù lì dà bìnà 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 bì rì. Chà nì rò, nà nì rè chì mà, chào tà chà lì nè tù yà rì. Bìlù lè nì mà, tì chàng chì yù yàu tà lè à tò chà bì xù rò, khám yà tì yù chè nè bìnyà rì yò, à tò yà nì bì la. Chà tà tà lò tò yà bà bì,
ทำไมแม่จะน้อยยาวชนเนี่ยนี่เอาไม่ยาวไหนดูพี่นี่เลยเปล่าขมย่าเป็นนี่ยาวยาวชนเนี่ยลูกเลยจะน้อยว่าลิบยาขนาดเนี่ยดูดียาอัศเซนต์ไปอยู่พี่นี่เต็นชนนี่เปล่าจ้ามาสานอว่าเจ้าน้อยจะยาวไปอยู่พี่นี่เต็นเวียร์ได้ตัวไรถ้าลูกเป็นสิกุปอร่าจีบาวเลยลิบยาขนาดเนี่ยพี่นี่เต็นเอาเลยแต่ชาพี่นี่ยัดด้วยมามาเข้าได้คือจะน้อยรู้ยุคขนาดเนี่ยเต็นยุ่งนี่เลยพี่นี่ยัดด้วยไปสู้รอติดต่อมาทุ่งซ่ามาอูถ้าใช่ขมย่าอ๋อไอ้ลูกลิบยาขนาดเนี่ยพี่นี่เต็นมุดละเต็มว่าเลยที่พี่นารีเวตเต็มไปแล้วว่าเวไอ้ทุกคนรู้สิเลยกบ้าเย่ยกายยังลาบิโร่พี่นาเต็มยุ่งจ้าเลยลูกมีผ้าส่งนิโร่ตรีบุมยังบูราบอเลยพอลูกมีเรื่องเลยเปล่าเปล่าเปล่าลาเรตุริยาอันยัยบ่ที่กบ้าก่อเรื่องมาเก้าแต่ช้ากบ้าเรตุริจุนยังลุยรามาตุยารีอะคุจันนารูพี่นาเต็มเนี่ยเด็กตัวเจ้าหน้าเจี๊ยนี่เอาไม่มาเรื่องมาหน้าเจ้าลิบยาขนาดเนี่ยพี่นาเต็มเนี่ยมาโร่ไม่มาเรื่องยังลาหน้าใจเลยแต่เช่ขมย่าก็ลิบยาขนาดคุยเรนิวปุ๊ดสิมาเต็งเฮราเลยสี่อาเชียนสิมาเต็งเฮราบาเบตู้เปียวเปียวเมสุยสี่อาเต็งบีเร่จะขมย่าอ๋ออากูเปลือบปีนี้ยัดอยู่เต็งเฮราเลยจันนว่าเซเว่นสาเร่พูดอยู่ปีนับไปมาสี่ปีนี้เนี่ยปัตตาเดลี่วันนั้นเนมูริโอสลับเปียวลีลานิกเฮราเปียไอ้ลูลีลาจิโร่แต่ปัตตาเนี่ยเนี่ยสัสนี่เดสี่ปีนี้เรียนเซเว่นที่คู่กูลีลาด้วยสิเกียร์เลยพามย่าเลยเปียจันนตียังเลยเปียวเปล่าไอ้แบบปัญญาเนี่ยเช็ดท้องลายได้ซีรีมันดมยาตัวบ่าวได้ยาไปเช็คแค่ท่าราจีไปแต่จากซีปัญญามาเช็คแค่เช็ดเซเว่นนี่เนี่ยซีว่าเช็ดสีไหนเนี่ยตัวบ่าวเช็ดซีรีเลี้ยงไว้ชัดอยู่ทุบผิวผิวลีลานี่นะพี่อากุนิมังเอ๋ขมยาเปลี่ยวร่างมามาเลยตัวบ่าวได้ยากาไปท่าได้ซีเป็นนี่ยาจันนรุลีลาเมสุนลีลาในตลาดจูดี้อาริชินัยซีเลยจันนรุลีซีเป็นเนี่ยจังเมลีลาตียูนีราบาคุณรู้ว่าธนาดูเจนเขมงกุยาราปุกาวนาปอบยาฉันว่าตบ่าวซีเป็นหนุ่ยเดียวแต่ช่างซีเหมือนซาร่าชิดีเลยพามย่าเลยเปลี่ยวเบาจะขาสายอยู่ในอัตชีสีนั้นเนี่ยแต่ตีอยู่ชาพุยจันนาบยาถ้าจะเอลูแต่ตีมิวรีเป็นเนียมาชีเอสระที่มาชาพุยเนียไปเลยขมย่าเปลี่ยวเลยแต่ตีมิวรีชีเอลูรอจ้าบุบารีแต่ก็ยังชีบามาลาฉันว่าเล่ติแปลงตมาเดียวบ่าวและด้วยท้าวทามชินพามามีอมูฉันว่ารู้มิวรีในมาอูอัตชีสีเนี่ยแต่ตีซาร่าตูเดียวชีเลยตุยันเนมียาหูชิงลีลูคอรีจันนรุยอภิโดษะโดอาลังวารออภูลิลูเวขจาราอภูลิยาอัตชัยสิเรอายุวลานับแปดเดียวเนเนลาสากุยากเรตุเบลีอัตตองยาจอดีนิดวากยารีเซเวนซาจาเบจัตตุวาเอริแปดเดียวเปนิยามาปลุสากเรสุราโยพยอบยามาตวากิวลาพยอบยาตวายุเนมาเก้าตุยมาทาเรคีเซมาแดนิบาปีทางเกลุจันโอสีมาชิบารีฮันจาราเบบิวนาวจงใจโนขมยาสีมาแดนิวพักคุณยายเส้นปีมาเวโน่ขมย่าเส้นเวนสายเปล่ามาเมจันนรุตยุปีมาลูตากูเชจีเรตติดเดมิวชีสวารอขมย่าเลจ้าบุเจนจ้าบุมาโปแปนจ้าวีลูโคเรอมาจ้าเตดอดิโอโรจ้าบุบารีจ้าไรยมาเลพับพูเรลีมามาเรแปนจ้าวีสวาลูตากูเชจีเรตติดเดมิวเวดิโอปีมาโรดิเตติจ้าโอติเอตุมยาวารีจันนรุลีลาทามีตลาบย้อนเมสวยโน่แปนจ้าวีลูโคเรเตดอดิยาแต่มาลูเรสากุยมาชิลูชามาด้วยไหนมุลูจาบูเรแต่ต่อไปงูสังชาวปีนี้เมดองชิวันมัวเลแต่ดีบางเมียวเดบกุริวตาสากุยพิวเรสุรอขมยาปูสากยาเรอายุวันานาปันเดียวไอโลเบลาอายุวันานาลูขอเรลูเรย์อัตโกชิเซนานปันเดียวสากุยยาเรจันอภูอารอแต่มาลูตาเดียบาเบแต่ดีอุสากเอปีมาตาแต่มาลูเรแทอัตโกชิกุยยาเกราพิบารีตู้มาแต่นี่เรมาปลุมยาฮีทาเกตเลียเนเน่เราเปลี่ยวเปล่าจันโอพัวแต่ดอทานามาอมูทังเกเรตุดิอาเพตาเวเน่ดอเรกุตัวไอ้ลายเน่ตุบัวมามันไม่นายเสียกางเราเดพี่เพี้ยตีเน่ด้วยกี่ยาราวาเบตุมาแตนวีจันโอสีมาปาลาวาเรอะไรเชียงเอาหนอขมยาวปีเพปาเมจิสุดมาเรียจันโอที่จันโอจีมาพี่ยาเตงวยาเอาลูนิมยมยูเน่จูซาเกียลีแต่ชาจางจางจามาเฮปาวทูซาเน่เตติริจางูติจันโอลีลาจันโอบาอะคูติโอยาวลาลาโตจามิสุโรขมย่าลีลาจันเนี่ยเตตีรีอาจารย์งูยอตียาบีลาตีแต่เราดอตียาบาร์เอปันจ้าวีเตตอดีลูอายุวันละน่าเตตอดีริโรเมื่อสิ้นเดือนมีเอาปอลีตีเจ้าหน้าจีตเนียมาชินีเรสุยนามาจันนรูด้วยกุยมีกุยามามาเข้าเปล่าทับเพี้ยพลูนี่เนี่ยตียาลาเลยจันซารีทาร์เปียไอเทมาทูซันเนี่ยเตตีรีอาจารย์ยีทาร์เชียงจันซารีเชียลีเอริจันซาอูดีเรมาเตตีรีเย่ปอมันตระอาราเรเนดูแต่ตรงเนี่ยอสวันเตตีรีอาจารย์งูยีทาร์ชีเลยไอ้มาดูยาละก้าวหน้าเปล่าเปล่าแต่แท้
จันโอ้พี่เรื่องจังยาริวขมิ้นไปรู้ตัวพี่เลยกูนี่มาจันโอ้รักขมารีช่วงที่เราไม่ยุ่งจีอาแท้ขมิ้นพี่เรื่องจังยาริพี่นายเนี่ยสร้างรักขมารีถ้าพี่ขมิ้นเสียงเหมือนสามุชีเลยล่ะโอ้ตลอดมีอะไรจะมีเรื่องมาเทมันเนี่ยบ้างจันโอ้รู้มีตาสุริยาอดอลิวชนะจาวารีแต่เจ้าจันโอ้รู้จักในเรื่องเดียวน่าจะเปลี่ยนมาจีเป็นเรื่องนี้แน่นอนบ่จันโอ้มาจีมาอีเวจะได้คุยชีแต่ชาวโมบ่าวจันโอ้พูช่วงนี้เกิดขึ้นเส้นทางตัวบี อายุวันละ8ปีชาวพุยบัวบีแต่ไม่ได้เกี่ยวกับมีว่าจันโอ้ที่เอาเทนี่รอเพนี่เนี่ยมาพิจารณาตีบารีที่รอที่เกี่ยวกับสาวยาโพใส่ดูกูดูพี่แม่อพอลกันที่เอาตัวลูกอะไรไม่รีขมิ้นพี่เรศกาวเกี่ยวกับจันโอ้เสียงเหมือนสาวบารีขมิ้นพูดยิ่งตาเกเรไม่ได้หนุ่ยพับปีเรขาจันโอ้ขมิ้นในเอเซซีทับปีเราสุนีได้ไม่จัดที่เหรอพ่อก็มาพิบ้าจะรู้พี่สาวเป็นอะไรมาหรอในยาวตาลูกจีนคนไหนจังเลยรอเลย นี่มันนี่เนี่ยฉันไปแล้วมาหาแกนายเจ้าหน้าที่กูอยากเข้าที่มาแล้วนี่ไงจ้าแกไปยังน้ำมารอเตียงลูเรียบเจียรีวอดอเตียงเจียงซาเตียงกูอยากเข้าไปเชื่อไปเลยเอรินี่ก็อยากเข้าไปยังน้าบ้านไม่รู้เสียท่าแต่เนี่ยเจียรีกูไม่รู้ทบอะไรช่วยใจเตียงจ้ามาพี่ยาอดูแลแกเรื่องเดียวไปเดียวเนี่ยเดียวเตียงไปรอช่วยกูไม่อยากจะรอไป ตัวนี้ยามาพิอสูนี่เดียสิยาเชียงยี่สกัดตันนี่ยาจะพี่พี่วิ่งตัวเลยตัวเองนั่งขานาลูกคนเรียบยาขานาฮาเลกูขานาเรียนี่จะพี่พี่เนี่ยอาจจะงูเข้าทรวงลานายเก็บบีเอรินี่มาเรียบยาขานาเข้าทรวงนี่เอเชียงลิจันยูอาเมนี่จะชดอาพี่พี่เองจะนี่รอเจ้าหน้าจีอันนี้มาจะเอาเทศนี่เจอันเอาพม่าเชิดดันลูลูจ้าไล่เดือดเลยจีนายาอันนี้จะมีเดียวกูดูยังไงอาจารย์นักสังงานในป่าเวนเซงเงินสิบปีน้องชอบมาลาบาร์เอ็ดู ตัวมากะนี่มาอันนี้ก็ชาวนาบีอภิญญาเนื้อเสด็จอะคุณรู้ดีอะไรวันตาวารีใช่จันโอเลวันตาวารีบ้าจะเช่เช่นจีอะไรดีเจ้าหน้าจีเอาอะไรมาจ่าตีเดียเจ้าหน้าเด็ดเทมัยมาไหมจันโอรู้ว่าดีนี่เอาอะไรมาจ่าตีบ่าวจะเช่เพนียาลาจาราลีเนี่ยมาปีอะไรบ้าเนี่ยมาปีสุราเพนียามาชียาลีจะมาเมียกะต้องจอมาชียาละเอเชจอมาชียาละอันเอาจอมาชียาละลุงบีดา โอ้เนี่ยมาพิสูจน์ต้องจอมาชีอาบ้าจะจะขมิ้นเอาเพนียาลาลาลีจะมาเนี่ยจอมาลาบีอบปีนยาเต็นจานียาบ้าจะจะจะโน้ตีเดียร์รอที่เจ้าโน้ตีมาอันยูตมีเดียร์คุยมาชิวลูตียาวารีขมิ้นเอาไปลูเต็งเวียลาลีอันยูตมีวิยาเชื่อกันนานเดียร์คุยมียาบีเมย์เลยพี่อาขนานี่รอมีดูมาสู้เดียร์คุยยานายนี่ลีจุดยาเสมาจะมารู้ลูเดียร์ปีนยาเต็นจานีเอทุเรศีบารีจะพี่ ไอ้ยังยัดตัวยาพาจังมันยังมีอะไรเลยหัวยังยัดตัวยาเสียงยกขนาดนี้สุดหรอจะมารู้ลาลาเพนยังรู้ยามาเลยอะคุณลองเชื่อเลี้ยบยาขนาดพ่อมาเชนีไปเลยที่รอเลี้ยบยาขนาดเช่นเจ้ด้วยความยังกุญยาระบางอย่างสั่นใจบารมเลยอะคุณลองดูไปว่าตีจังยาระวันตาบารีจะนว่าสบู่ดีบาร์ดังจอมานี่เดนั่นไม่ยากนิมังลูกเข้าบารีจะมาเลยอะคุณลองไม่สวยพี่คุณยาระวันตาบารีจะมาหน้าไม่ยากต้องดูรีลูกเขาเลยยาวจนตัวต้องดูสวยปูปีว่ามามาเลยไหม เชียร์ลิบยาขนาดเข้าทัวร์ลานายมิสโรจะมารู้แน่ดูดูที่อาเซมาลายาปีนยาเต็นจานายมีบ่เอร์โรมาชัดด้วยบิสกาเปียวจ่าตีนาบ่อะคุณเอาเครื่องพิวบ่าวจะเล่าเปียวโซนเอาสกาต้องดูรีสุรีอันยูตมียาตัวนี้มาเปียงเลยทักว่าต้องรีโรเร่นี่มามาตัวจงดูกิยาเรียเพียบเดียวเอออันนี้ละงาลิบยาขนาดอะต้องพิวนายมิสโรตัวนู้ดูที่อาเซงอุดยาวปีนยาเต็นจานายมีสุยเต็นลุยาบีบีเอร์โรต้องรีสุรีอันยูตมียาเปียวตัวละ งาสายเดมาจุยบุพพุนีเดียวจนตุรีเป็นมันแรงตุเนมตุบ่าวตัวเราต้องจนตุรีลูเบช่อมลาปลาไหลตาตุเบียวเราห้องมาเฮียละมาตีบ่าวพาไปพี่เลยงานนี้เลี้ยบยาขนาดในควยทวีเจียนยาเต็งเวียลาเราจีนเสียไปอะคุเบตัวจีเลยนะปูเก้ามาเลยไอ้ลูกสิกูกาเจ้าหน้าจีเดนยามาเลี้ยบยาขนาดในลายยาเจียนยาเต็งจานีเดตุรีกูเจียนยาเต็งจ้าปีนี้เอแคชิอากูจะลาเกลีรอเร่ เดี๋ยวปีมาลายยาวปีนยาเต็นจานี่เดียวดาวดาจันลิสุดตัวเนี่ยด้วยสองแก้ยาตีมานี่มาเอาตัวดอกตัวบัวมาเมียเลยมาชาเกลี่ยทุ่งใส่เอาไปเก่าเนี่ยเพียบเจดีเนี่ยตัวยาเมอจางดีเลยเพียบไปเลยน้าไปมารอดาวดาจันลิเนี่ยปูมูเขมิงก็ยาจารีรอเลยจันนี่รอซาเต็นเจมาชีเบนานี่เดียใช่ไหมดาวดาจันลิยานี่มังอูตัวนี่เด็กขังอูขอดอระกูนี่มาอูขมิ้นเอาขอลาเกียดชาเจ้าเจ้ามาหอบูจันน้อยเอ๋อบูเม่ตัวยังไม่ได้ห้องเหนียวปีจันลูที่มาจ
ตาตาเราเนี่ยมาเทท่าเร่ไปสามมาจันอ้าวนี่กูทบยางเลยดอเร่นี่มองงามมาดันนี่กูจีบีโร่ขมยาพี่ร่าเราเข้าบ่าวีจะคุกแค่นี้ก็จะนว่าเดี๋ยวสามมาพัดจับผู้ยาใส่มาผู้บ้านเนี่ยจะนว่าพับไปรอพี่ตาพี่บ้านเมย์ขมยาหน้าทางไปยังมาเมย์เดี๋ยวเราเลยก้าวหน้าบ่ยาจีน่ามาเราเท่าตาจันลี่ยามาดันนี่กูพับยางเลยดอเร่ถ้าเกี่ยทางคนนี้พี่เนี่ยเว้นใจเราไปเดี๋ยวพี่เอาว่ามาเสบิสเซดันวิตันนี่เรื่องเพียบไปเร่ ฉันเป็นนักเก็บปีเก็บสาเหตุมีหนึ่งเรื่องในส่วนหนึ่งเสบิสเซดันวิจารณ์มันยังไม่ถ่ายพี่นี่แล้วเอริเชงาหูทิ้งเหรอที่อยู่พี่เนี่ยจะคุมาแต่ตอนท่านาจะคุมาอามูท่านี่เรื่องเชยตัวอสุยะทำมาวันยี่ตัวเล่าเล่าเนี่ยตัวเลยว่าท่านาเราอบาลาบีตัวท่านาปารากะทุกเส้นเนี่ยยังรีกูชาวพีตัวละจะน่าพี่ไปเลยเอริเชงาที่อยู่พี่เนี่ยอันนี้พี่มาฉันเป็นล่าสุดเอามีนามามาชีวันสานี่เฉยเลยพี่ไป ฉันเป็นล่ะฮะเสบิสเซดันวันนี้กินวีบีเอจ้าสอนนี่นั่นเนี่ยนี่อาจจะคุปเชเดลูจ้าตียาเรอตัวเจ้าหน้าพี่ไปเองฉันเป็นล่าชีลูยูซาร์เนี่ยมาที่อยู่พี่เนี่ยมาเวลาเนี่ยพี่ไปยังเดี๋ยวเราสู้จ้าพี่เนี่ยด้วยชาวพุทธเนี่ยตัวเรื่องชิดเดลูจะกูจะกลับไล่หลังชาวพุทธลูตัวเรื่องเล่บ่าวเข็กเลยหรอเร่เนี่ยบ่าวมีอาสาจ้าเก็บบีกูบีเป็นเลี้ยงมากูบีเต็กกันนายจีบฉันอะไรค่ะตัวเราเซนวีฮะให้มาเวลาดาวคนเราดาวเนี่ย เออตอนนี้กูพี่ไปที่แบบยี่ตัวงูวิ่งเข้าใจดังจากที่แบบยี่เนี่ยคนเราตอนนี้จีอันนี้ตัวเนี่ยมาตัวเราเซนุเดียร์สามีจ้าเร่ส่งดอกไม้ตัวมโหฉันเป็นราชีเยสุเรอายุสะบ่าวนาเกจนาพี่ไปเองจะนี่เราจะเป็นอะไรตาจะชนเนี่ยใช่กับพี่สองเทกาเมียวไปเป็นมาชินีเร่ตอนนี้จีจะคือจึงอุตวาจ้าเร่จอมานาลาเร่ด้วยตอนนี้กูยังตัวเนี่ยเล่นพี่ไปเนี่ยสิเลยตัวจ้าลีเร่ แต่ว่าตอนนี้จีอึดมาสันตวาวานเนี่ยชาวตัวใจยังไงเนี่ยเสียดอจ้าตัวเองค่ะชูสังลาเรียสาตาวดีมาเลยอันนี้เงียบยาตาเจนอร์เลยถ้าเจ้าจะนี่ตีเนี่ยสาตาวดิวช่วยตาสาตาวยังไงเขยิสจ้าอย่าเป็นยังยังนี่แม่แม่มาตียาเราเดชินิมิวชาวตัวใจเลยดอร์เลยจะนี่มารอทูจ้าสันเจเรตเตอร์ดอกกุยเอาตัวเราเป็นมามาตีนี่เดตเตอร์ดีมาเลยมันมีบุ๋มจุ่ยบุ๋มเดตเตอร์ดี หุ้นแม่เนี่ยเด็ดเดียวด้วยต่อเลยมาสร้างเว้นจ้าบีเสียที่ตอนนี้มาด้วยยาเร่ตัวเป็นแบบเมียเนี่ยทุกสันเดือนงัดด้วยเป็นประมาณเท่าไหร่แต่ไม่เว้นเนาะยันเอาประมาณเท่าไหร่เนี่ยลีดเอาประมาณเท่าไหร่ไม่รู้เลยเดี๋ยวเนี่ยแต่ยามารอเจ้ากูจะคุยมาเว้นเอเนจ้าจีหุ้นเชิงลีฮะสันเจเร่เอเมจะคุยกับเมียมาจีเอเมใช่ไหมยันเอาก็เอาเว้นเนี่ยพังทารีอันยูตมีเดียวก็ด้วยยาระแต่ยังฉันเป็นเล่าด้วยเมียเจียวเจ้าหนูไล่ฉัน
ตัวเนี่ยมีการสะกดเจนใช้สามีเดียค่ะแต่ว่าลูกอาเดชเองก็ยังยังมีมีแต่ว่าลูกอาเดชเองก็ยังยัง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 มีแต่ว่
ไปเอาข้อยู่จ้าเลยไหมเอริจะยังมาด่าแต่ฉันไปเล่าย้อนหน่อยไปเลยไหมมิมิกูเนี่ยสิกูป้ามาแบบผิวเปียกตีไปเนี่ยฉันไปเล่าไล่ฉันนี่ล้วนรอตัวยาลีเมมเขาไปกามูกูเดอมาชีตีไปเนี่ยสิกาเนี่ยเป็นชาวนาอยากจะเนี่ยตุ๊กเกตุพี่นี่ไปเลยไหมแต่เนี่ยฉันไปเล่าตัวไม่ย้อนหน่อยตีไปไหมจะน้องนี่เนี่ยกูยี่ปีนี่น่าจะคุรอชิบารีแต่ฉันเอามาเขาไปแต่เนี่ยอัตชิลวาดละอัตชิยันด้วย อัตชิยันด้วยอัตชิยันตัวไรจูซ่าอัตโนนิจาราเวลีจะน้องเล่นลูชิบารีเดี๋ยวอัตชิเซโตอายุเวลาหน้าเตตีชีเรนียาปิอาบีบามีเอริแปดเดียวซาบีบากาเตียนอัตตีแต่แมนลูเดียวตัดแต่เธอยาสว่างปูบีรอชิบาเลยไหมจะน้องเราก็ตาไล่แค่ปีรอจะลูกพี่รอขอตัวเลยอาหูเชิงเลยฮะเอริอันยูตมีนากาไล่ตัวเลยรอเลยจะเนียยาวใจค่ะบางวิญญาณวิตายังรับบางเยชินีเดจะต้องเจ้าตาเรชีเรนียาโกชาวตัวเลยรอเลย วันเช้าเนี่ยน้ากูเล่นจีนเนี่ยเอริอันยูตมีเนี่ยน้าบอกมาพ่อตาเรียกป้าวาซาด้วยตัวมามีน้ากูจีนเลยดีน้าตอนนี้ยาวดอเอริเอ็มแม่จางูอพอนี่ยาวดูเปลี่ยนเปลี่ยนไปเลยดีตัวเปลี่ยนไปเอ็มแม่จางูจ้าเรียกเดียวกันที่เอ็มแม่ก็ตัวเล็กจังมาเดเอ็มแม่มีรำมาเข้าดามูน้าดูยังเล่นอยู่ไปเดเอ็มแม่มีพี่นายนี่เข้าดีอัตชีสิเดตตีชีสุราจ้าบุรีจะน้องเล่นโดเรมาไปยังลูกเบกี้ป้าวหนึ่งแม่มาตีแม่ดูดูเสียเอ็มแม่ได
ြင်ကြတယ်။တရုတ်တောင်ရောက်ဟာ
我今年也买天马买大塔给的，可以现在多加呀。俺我也搞那面馆我做呀嘞。伢也买天马面对给伢的面馆里呀，阿别妈嘞，这天伢的都是新里的多长大面皮皮嘞。今年呀嘛，包装的、外装的给的便宜呀呗，咱老东阳都穿那皮皮。今年呀个，俺伢也买天马要开的呀呗，提单所以，阿有问了啦，都得便宜嘞，没差事难耶，办的有人来啥子呀啊？ 这路标速噶，谁够可以塞开咱呀？都从来的三张的事业人家个样啦呗。俺伢要开呀，听伢呗。这路标呗，伢都看了给的，俺没有得没有，才追了追伢啥子样嘞？一样样那么没追伢呗。这路片里也是嘛，但别没在那嘞，得得得没有一样那个样啦嘞。来的上路被买了的呀，我买天嘛，三楼的木里嘛，二里也那个样来打那边，地标大概得了谁的？伢陈阳庄某某的一表内家在嘛。 搞内嘛，特殊渣渣，每年的都没有回来转，父亲立马变怒了嘞。他老怒了，被进来着，都那没得买嘛，一年的，俺没得米点过这样让。都嘛，原来他嘛，把我们的外公干啥呗？艾瑞半夜那早怒了，在那撇撇的。都怒了，俺们那艾瑞俺没得米啊，三张是阿伯哥两牛头皮来转，一年嘛，他这的，艾瑞也他妈呗，头上的得得也那都没有过压力让。厂内哥这样的，爸妈没得压力呗。 一旦家地铁，二零年嘛，人还在，特地也那都没有保庇了，免了的。他讲，他端端谁在里也唱那个烂贼的什么，谁在那都没有办了的，哎呀，我这个你也这样的让人。不他妈了，爸妈们这样的对，真的什么，没你没要着嘛，这送的口口，他的养来的对，唱干啥个生气的？刚给妈家里二零年早，谁在那没有办了的，哎呀妈，特地的两片门对来的对，谁那个生啊，谁来的？ 本地伢肉，咱们追不着本地人呢，两月三不这边，现在俺来等着呢。哎呀，阿姨为了拿本地七八的，这本地有三个伢的都来，阿大哥谁谁八的？都话本地伢的卡，哎妈家里也跑你阿哥那边最远一站包来卡，哪家的表单咋的？都话阿大谁不谈，咱大伯不必用俺老心里咋的？这本地伢等的太大妈的，等没啥来吧？ 这个外头我给的有必要变价吧嘞没？这路标那段本地有啥来的？本地有高昂啥的不也卡，变了一表段里了嘞。啊，前不了站一表段给没对呗，都变路了嘞卡。啊，跑半拉都你要给没对上呗。二零年嘛，咱那真都是撇的段，五千六让阿弟们对上呗。我等我给瑞哥下得了队友个，变别段给咋呗？那么着五千的嘛。 哎，没有得美女，别人两个人变了呀，明明你也够超模酸的，变了样谁给别人？这一张样儿，他打真的呀，拍片被你真皮皮，阿龙比苏龙嘛也拿来利用嘞。看伢不露得包样嘞，哥你妈，这买单女呀，哥会中给都得有一台买单女是吧？得咋办嘞？你不买单女嘞，得查查一台啦呗。得他，看伢路阿婆啊，阿姨为了那本地三个人是咯，得咱不老找你多给伢嘞。 真的话，我爱的路，得查查么？得来着？阿婆没有表忘呀，所以那帮东阳李阿郎的端来路标嘞。阿婆啊，真真么嘛呢？阿得谁真的给表？真的都一样，阿亲一代人对端查咯。都不让阿得心里面，不怎么么对了好包边。一边，看伢表里阿张牛，真的真会咋办嘞？看伢不露露没露，谁够谁的嘞？真的话，我爹买真的的，阿姨为了那本地西南面的要多比较啥子呢？特别美，真的这样天天让我偏爱慕，阿婆路嘞。 看伢子弄的瓦达拿来丢嘞，谁都够丢来撇着，这弄你要来对比多在，不比我们刚没有啦。你忙啊，阿丹张三三的比我嘛，刚你得包丢来着，你忙啊得包丢来着，到达这里嘛，伢说我们要问他撇多少里着嘞。陕北啦嘛，看来这个多嘛，小看那的这样比伢子在给伢来丢的个，伢伢说啥让没事吧呗。你忙弄的，你妈比嘛，东阳养了咋子撇别的？ 这差你呀，瑞亚罗，谁呀？表给的，这样你要他么宝贝？这你妈罗，你妈啊，个把你呀，俺娘家嘛，正对眼三年呀的，他爸妈比俺娘手里高，三十里两只呀，你呀干的，没生了呢，一张呀瑞高，没你妹妈生的是你的，谁呀生我妹妹这里的？别俺娘手里么咋看那皮包你呀这一张眼女呀，不露长嘛嘞？一张那才张皮包嘞？对，这个俺娘手里高，个乖，比奶奶个把你包啊，对眼三大瑞。 这皮皮呢，别当狗拿张皮的，这路别当伢子也张一伢的，这差张张张不好包。可把米边宝妈每天的天在的肚里呀呗，边边要撇死在那撇巴的。我妈皮皮表妹说：“哥，龙总母比你爱我，哥把大哥边边要撇死边的在那肚里哩。可把我家米边那边宝妈。”
ตบเป็นหน่วยตัดดอจิริชิกเกจารีตัดดอจิริยานิสยานิยาปีเดซาเซียริบาปีเดเพียงเบียเนริโกอากาเกวเปเกจารีในบางมิอาสวาจามิลาโรลูริยาตัดดอจิริโกพิเศษพิเกจารีถ้าจะอคุมยันดุนิยาเรตบาวาเบียเนริโอจะมีวิจะมีขันซาจาราบาเบนาดูจักกาพาวาเลเซียนาดูจักกาเนต้าเปเชนจางเนพิบารีลูริยาเยเนมาเนต้าตัดดุยเตมิชิโรเนต้าสักวันนี้เลยย่อจานิบี กูแค่ไหนยังทันหนีบงาจะมีน้ำมิวสิเร่จะมีว่าเนต้าเดะนั่งจะมีว่าไม่สาดะเนต้าเดะย้อนในหลายเย่ไม่สาดะดูมีอะไรเม่เนต้าเดะปอมยานายเย่ไม่สาดะดูมีอะไรเม่เนต้าเดะปอมยานายเย่ไม่สาดะดูมีอะไรเม่เนต้าเดะปอมยานายเย่ไม่สาดะอารมณ์เผชิญเจ็บเขาร้าวอากูรู้เรื่องยังไงมาเนต้าเดะเนนีบีล้อมาดอดามอหันเน่แม่มานาดียาริเวชิโร่เร่ถ้าจะเสมาเองอารมณ์ยาลาบี ลูรีอสูรายเอพยองไลเตจีเปียซิมูรีที่ลายจะไม่พิบารีจีรามารอนีมังะตุเดตนาแข่งด้วยมาเปียนทรัคเคลีโนรีอพยองูยาวโดยาวจนตุตองดูรีเนตุยารีตุมากะอพยองเนตโนเซยเนตพยองลีรีจมารุอพยองฟะมาสกาพยองจายองลีกูนิมังอพยองเสียสกาชิลูบาพยองบาตองรีแต่ชารามอบาวลูดิอันเนตไทเมบิโรอายุเวลานาเป็นที่ชาวเควบตัวจามิสุรามามาดลาตองรีอาเปลูตินิยาลี จะมาเลยตีนายเนี่ยสวาริชิบารีมาเลยอาตาเชจีนายเนี่ยอายุเวลานาเป็นที่ชาวเควบมาจ้างแกมาขี่ทรัจารมลูบาเอริเป็นที่ชี้เนี่ยยาวยอดตีบีลาจะน้องไม่เสียสิมาหรอกขี่เล่นอย่างเชี่ยลูตียาเร่เชนอลูเชนีเร่อายุเวลานาเป็นที่เบียแต่ท่านี่ยามาชีรามาบูจะมารู้มีเอาจะมาไม่ชีเร่ถ้าเพียงปัตมาอยากแค่เรื่องเดียวมีเอาจงูอยากแค่จาระละมาหอบเอาตัวเราอยากแค่รำมีเอาจงูมาหอบู ตอนจงยันเนี่ยไม่ด้วยมาไม่ใช่ดีเลยจะรู้เพียงแต่เราสร้างแค่อะไรสุราอาตาเชื่อใจเป็นยังมาหอบพูดละเป็นที่อาร์หอบไปเลยมีเอาจงตัวเดียวกับอยู่เพียงตัวจุ๊กเกอร์จะเพียงต้องเรียนรู้นี่เดียวมีเอาจงว่าเป็นยังมาใช่อะไรกูนี่มองอ่ะยาวละจะรู้ละจะน้องเสียงเหมือนสาวอะไรยาวละบุเลสิกุทาราเบลีจะรู้ส่วนยิ่งยาวละเก็บจะมาพิทาวอะไรจะเกลือเชี่ยวละไม่สวยเนาะจะมาซีจูนีบาเมลีไปรู้ลามเลสร้างเลยเปรียบพี่นายมละ เชื่อไหมส่วนยิ่งใครเล่นอยู่จะคุยจะมาพิทาเกี่ยวกับมีเอริเล่นอยู่ได้ละเกมส่วนยิ่งจะมาลงในเรียนยาวจงยาวในมาเรื่อยจะนว่าจะใส่เรียนมาพับผู้เรียนได้ส่วนยิ่งยาวจงตุเรียนยันหน้าปมมันตรงอ่ะจะมีชีวิตใจลูกจุ๊บบุบารีเปลือมยาจุ๊บบุราเลยสายมารอยาวจงอ่ะลีร่างปมตรงนี้สิ่งนี้ตัวเอริจะมาสิ่งนี้ตัวเรียนยันหน้าเลยลีร่างปมมันตรงนี้ชีวิตใจลูกจุ๊บบุเลยเชื่อในเรียนต่างจะมารอ ลูรีอันยูมิวเน่ปงมันตระนี่อันยูมิวชินิจาร์ทีราเวลีจะมารุมยาวจอมาเลยปงมันตระมาดูเรตุเรชิจามาปอลูไรเงาลีรำยันหนาริมาเฮาจาวาวเชียจ้าใจเดียมายาวจอมจังพับผู้เรศรอสอดีกาตัดเทจีเอจียารัวยาวจอมตัวเดียพิบิเมเชียนพิอัตโลยันหนาลีรำพิเนียรุลงบางมลาเออเอลูรำมาดูเอมิวจะรู้มาเวเนียไรมาลูรีอันยูมิวชิจาตโลปงมันตระนี่อะไรอันยูมิวชินิจามาเวลี เพราะว่าแกงาชาปีไรเดปองมันตระได้ลาจาราสุโรนิยาเจนตุตองเลยลูมิโอมาดูลูมิโอตูบิเมปองมันตระจียารอเป็นมาตูนายมารอมเลยจะเจ้าเจ้าหน้าแล้วหนูปีเกมิสระมาไม่ลาปีทางเกบามีจะมาเปลี่ยวเราตาเตเตจะจ้ามาทาบาจะรู้สุกาเปลี่ยวอย่างลีรอเร่นิมังะละวาดพะกูทางปีทางเนี่ยยังลงงงไม่ทางไรดาขณะจาระวากูดำเนียนูเนี่ยละวาดพะกาตุยละวาเพียงงูลายเอาที่แกทาราตรีเปลี่ยวมีเร่ ตุ้ยเสถียรมาตอนไลน์สกุลเด็กคนนี้ก็ทาร์ตเกตุชนีแล้วอาเจมลาจ้าตัวเลยมาตีบีละว่าเจงเกตทาร์อ่ะอังเวตัดรีบยากเกตทาร์มาเนี่ยสิพันจิไลเดตุ้ยอันนี้มาต้องดูมีชีรอบีอันนี้เป็นเวจิงอุจิโรลีวิสัยนี่เดียมอยู่ในนาดุยาบีลูดอุดียามาดุยาโรบีละว่าบ่มาเทเนชาชาปนีเดซาจังรีซาลงรีกุดุยาเรดวะเอออตัวมิลีโรลีจ้าละว่าบ่มาซาลงรีปนียาบาลาตะกะตาฟาทาลูอักขยามอยู่ในยีทาร์ งานเลยได้แบบไม่ติวดีสารียาต้องรีบไปทากันเลยแล้วหนูสารีไปพิยามีพาไปพิธีดีสารีเปียบจะต้องลงมาเพียบผู้ดีสารีอยู่เสียใจตัวเรศเปียมาพิธียามาไปจะดูดีจอมไปรอละว่าเปียมมาปอนี่สารลงในกูแล้วในดูจีตองเลยแม่ในยีทาตะเกตุมาเปียเพเนชินีนะถ้าจะชัดเจนไหมไม่มีโยคะนาทากันเนียกูเปียลากันเลยรอเลยเชื่อแค่นั้นเลยเปียขนาดรูปเปียเลยปูบามีตัวอะไรใช่ไหมไอเปียนี่ยามาเปียนูลาเลยอาเชงะมันอะไรได้ทุรมี ไอ้เปียโนยามาเปียโนลาเรค่ะไม่มีละว่าเพียงหัวใจเลยอ่ะย่าได้เมียสาวลงหนึ่งกับชินิเจตาเพียบเลยไอ้น้ามารอ
กูเลยตั้งใจเพียงวิบิวเจ้เนี่ยด่าผู้อเมียวิเจนวิโก้วันที่อาเมียเล่าใจเลยปีรอมันน่าสาสาดาวปีน่ะสาเต็งงูยาวตัวใจสาเต็งแกเนี่ยมาเท่าดาเจลีเนี่ยตุยเข้ามาเนี่ยจงตุยกี้อะไรอาจารย์ริโก้เปียวเปียงไล่ปีรอเล่าว่าเปียมามาปนี้สาริโก้เปียตาไล่ลีรอเลยที่สาเล่าเมียวิโร่จะเข้ามาดูบุญยิบุเตียวเปียเสียเชนิวเปียจิมาเวทีเวทีอารมาเวทีนั้นนี่เลยเป็นนาเรจิยาวเดชิมาโร ตัวนี้เขมีเย็นดีเดียเสียเชียงโอไล่หลังชาวพยาอาการอาการนี้มาบริสัยนิยมเย็นเดียด้วยคนดาวีอดีงงวันตัวเร่ตามยามีเสียชีวาตเลยที่สาวนี่อดีเบลตีจันลูกบาสยาเตียอดอดูดันนิมาวเลี้ยงขนาดนี้เราเตียเตนิบิสุรอดอนิจูซามุชิเอลูกพี่อามาเบเตียวจงประกาศเตียลาดูเตียในด้วยปีตัวเบกเรามาฮูลามามาเรียสยาที่สาวริก้า เหงาจนถูกเหงาจนตายเรื่อยต้องอยู่เลยแต่ก็ท่าสาดมีเวลีทับเพี้ยเหงาจนสุราเด็กเชี่ยปนอเตียบลูยูซานิลูเล่เด็กเอ็มชี่เนียจันเหงาเสกุเน่เชตุนยี่ไทยลมยาเทนิดลาแต่ลูรอมาเทมีบ่าวจันเอาดีสารีอธิบายพี่บ่าวจันลูพี่เนี่ยขาเสียยังอ่ะนิมมอยเล่าว่าพี่มัวปนี้สารลมนี่ก็จีบอ่ะอธิบายก็พี่อยากลีรอเร่คนเราดาวน์นั้นจะอยู่จบเพียบอ่ะกีฬาตาดาวน์เราก็เหงาจีบ่าวที่แบบเนี่ยไม่ก็จบมาเลย ให้มัวหน้าดาวงูเต็มยี่บาลเลยมีกูไปเตะกันนายมาเต้วันเลยมีแล้วอยากไปอยากตัวไล่ตัวบ้าดาวต้องลงเทสเมทีอาบ้านนักการจีนยันน่าจะยาวเด็กขามาแล้วเว้นระยะแรงงูยุ่ยเชี่ยบาลโอถ้าก็ยาวจนตัวเรียนยันยาวยังไม่เปลี่ยนเลยทุกเพย์เต้นนี่เนี่ยเอ็นยาวตัวลูกบาดละมามาเลยเสียตัวลูกบาดเลยเอ็นยันยาร์เอ็คยี่แล้วนิวจบเพียตัวบาลเลยมีจะนอนนี่เนี่ยยาวจนงูตัวเรียกขามาเจ้าหน้าที่อยากคุยผิวปีบาดละ ทีนี้เอาลากุ้งเชียดูเรียไม่รู้ตัวสนาอยากลานายจ้าบีเปียไม่สวยเลยกูตัวสนาเลี้ยวเปียงเวชีบารีลูดียังอยากกันจะมาเสียใจตัวนี้อยากเคียงงูนี่ตัวจะอุดยังมาอสีไปเป็นนายเวชีจ้าบ่าวอารมณ์กันจะมาได้เวชีจ้าบารีเจ้าตัวมาเลยเสียแล้วว่าเปียมามาเทนี่สาวเหนียวเป็นลมยับยังเพียบามเลยเชียดูอสีเนี่ยยี่ปีทางกีฬาเพียดด้วยแต่สิ่งที่สาวอยู่อารมณ์ชีโร่สวยตุลุลุเปียเปียตัวมาเลยไหม นี่มองอ่ะเสียงเสียงงูแล้วเอาที่อยู่ที่ไปไล่ดีแต่ตัวอย่างแรงคิดจะชามาพี่เนี่ยเก่งเสียบีลุงอยากขี่ยาเสียบุยี่ดาบปูไปเปล่าสุดดังไปบารีที่นั่นนี่มองอ่ะเสียงเสียงงูโน้ตเสียบีตัวนี้มาเปลี่ยนเทคเคอร์ลีรอเร่จะลงเนี่ยอารมณ์ลุ่มส่งเนี่ยค่ะนี่มองอ่ะตัวจงด้วยกี่อย่างอาจารย์ยาริโกอารมณ์ส่งเปลี่ยนไปเนาะนี่บอกอันยศสายกูบ้าเสียจริงแล้วกูไปไล่ดีมองนี่มองอ่ะสนใจเด็กขี่มิวริวเสียงเหมือนสาธุพี่ลาล
ตัวเจ้าเนี่ยอดุยจงเนี่ยนายเนี่ยเพียงกูจะเลยอดุยเจ้าอย่างนายนาไปเลยเสียอยู่ไรนายมามล่ะเจ้าการรอได้ยังเลยจีบีสุรมาไล่ตัวเบาน่ารู้จักกันที่มาแชมเบลาปกโกรเนี่ยดุยกุญยานีบีสุมารอที่มาไม่หนีเก็บเราไหมอุบังกังตะโบกายอ่ะไปรู้สิบาทเลยจะนัวรอมังนีมังเล่พ่อยาวตัวเนี่ยไม่ไล่ตัวไล่ป่าเมียเสียอีเดี๋ยวจะกันจานิกาหนีมังเสถมาอดุยเดินอาชีตัวไปวันต่อตอนลีรอเลย ดาวดาจันลีเนี่ยลาเซนวาเล่ในยาพิเดตว่าขยี้ทวายเลี้ยพิทวายใช่ดีเนาะจนเราเปลี่ยนไปเปล่าคนเราดาวนันจีเย่ฮิบวนาดาวนันจีเย่กีลาตาดาวนันจีเย่บางส่วนในเอเลนียาโยบยาทาราบเช่นไหนเนี่ยเอริดาวตัวนวัดเดนียาเมียนไหนเนี่ยเดียวปีเอติกียาพิเดตคนเราดาวนันชีเอเนียอันยันตัวจามีกีลาตาดาวโนเมียนไหนเราเดนียาที่ขยี้ตัวจามีไอ้ลูกกีลาตาดาวโนเมียนไหนเราเดนียาอยากไปส่งเย่ ที่บ้านเนี่ยไม่กูยาวตัวจ้าเลยไหมเอรินี่ยาวตีบัวฮิมวนาดาวนันจิริวแล้วเนี่ยนาเราเดนี่ยาที่ตัวจ้าเมฮิมวนาเนี่ยนาเราเดนี่ยาสาบีแต่กันนายาวเพียจ้าเมตัวเนี่ยมาแต่วันเลยเป็นแล้วพี่อาบีได้ตัวเมสุราปาลีโรแต่กันนายาเดียวเดียคาทุจริตเต็งกีดารีอามาดารีโรกิวสายเปียชักไปจีตัวเมดาวตองลงเทสเมพียสุริสายเอเดียจะทำมาผู้ดาวตองลงสุราคนลงดาวกีลาตาดาวเน ให้มวยนาดังใจต้องลงเย่ไอ้ยี่ทุยาเอเลนียังโยนาพเชเดลีมาหาดายใจเย่ยันนาซาสุรากะมาหาดายใจเย่เอชิบะกุญญ์ยอมยารับเชลีเม่ตุญญ์ยอมยารีนี่ยังไปส่งเย่แล้วก็ยังเดคามาแล้วเว็บแล้วงูตัวเร่แล้วยาแล้วงูตัวไอ้ลูกตัวยังเลยเม่เราเราเชนี่จีบีวิเชจ้าเลยเม่เสียใจเย่ตบอสุยงเปลือมยาวิเชมเลยยาวโจเน่ตั้งใจในแล้วสุรอเอชิบะกุญญ์ยานามูบีแล้วเว็บแล้วงูยืดนาบอ เสียอีพี่เรนได้ส่วนเย่จะนอนรู้ว่ากีฬาตาดาวน์มีอะไรเด็ดที่คนลงดาวน์นั้นจีบวันนี้จบเพียงตัวเมย์
อะไรบ้างล่ะนิวตัวอะไรดูแล้วพี่ก้าวเงาจะนอนตีเลยจะนอนเงี้ยสิอาพูนอะไรตัวแกบุรีเลยคนลงดาวมาบอกกงเตอร์อัตตงบุรีกงเตอร์แล้วเนี่ยดาวไปหิมุนาไปกาลาเรนดัลลันชีเลยไอ้เรื่องอาพาตายด้วยพยาบุรีอัตตงบุรีแล้วพี่เดลีไอ้เรื่องอาตัวเมสุนยอไปที่ยังไหนมั้ยเลยเอวระดาวจ้ะมโนตาโรวะยี่แกนอจีเน่กีลาตาตังนอเทกุยังไหนเนี่ยถ้าพี่เลยไอ้เรื่องอาไปยูบีตัวจ้ามาบอกจะนอนตัวเมคีเรื่องอากีลาตาตังยอ ให้มวยนาดังงมยันนายเราได้แล้วในยุบิโรตัวจ้ามาไปเอริยามาคุยแต่กันนายเอาจอมเอโซย์ต่างต้องลงมือยันนี่เดี๋ยวมาหาดรายจีเอชีเบียนยันนั้นสามาจันโอตัวไม่แล้ววิเชจามาเพื่อเดี๋ยวเราตียาไปสวยเนาะจันโอตัวอาแค่แค่ไม่ใช่นายโนบอจันโอพี่เอาไปยันเอาขี้ถ้วยยันตัวได้เมสวยในจังลีโรเลยเสียยาจันโอเนี่ยดูมาไล่นายเขวี่เมสิ่งนี้เราไม่ได้ปูปีบากามาบีเจ้าหน้าเสียยาลากีบามี จงไล่ไล่เส้นเต้นด้วยนายมองนิมายเสียดกาวเลยอันนี้พูนาปีบาพูนาปีบาเมสยาอีอาแค่แค่ด้วยนี่เรียกมาเลยเลยจะขนาดไหนเสียจีเสียสิวอายุลาปีอตีปีกูนี่ดามาเมอะคือมองนิมานุตัวเมคีแล้วเจ้าอ่ะแค่ไหนเส้นเนี่ยใช้ไม่ได้ในมีเรามาชีเลยตัวเราเก้าหนึ่งยันยันสักวันนี้เปลี่ยนยันยามาเลยเช่นเดียวเราเก้าหนึ่งยันยันสักวันนี้เปลี่ยนยันยามาเลยเช่นเดียวตัวเราเก้าหนึ่งยันยันเลยเทียนจามี ตัวเราเก้าหนึ่งยันยันสังเวนเนี่ยใช้สมมินายบุมิมิเสียสักกูสังเวนอยู่เลยเพียงจะไหนของจูซานจะไปรอกำมาไปเสียอีทีนั้นเลี้ยวตาเสียเจตุเรศากูอยู่ที่สังกรอบีอาแค่จะมาเปลี่ยนทรายเคจังลีรอเลยเลี้ยวเจ้าที่ตากูอุติบีเคยทรายจามีตุริมาเลี้ยวนี่มาอุบังกังเท่าตาเจลีเน่ลาสเซโนเลี้ยวตาเพียบไปเลยเคยทรายแค่นี้รอมาหากันในเจ้าหน้าจีมากันเจ้าเสียรอจีกูสกุกรอบีขึ้นดาวจารี เสียรอจีอาเจเจบิวเวนควีนเบบีเบบีเนต้าโบบีเดเสียเชงอะไรเนต้าโบบีบีสมองเขาในตังเบเดจ้าเพียเสียเจตุริสาวาสกุกรอบีรอนอสเดกาเสียจีอาลิจยาคานาเนไลปาสังชาวปีเมจามาจาไลลีรอเรจะรู้เนตเราจะเนตมันอาบายเชมาซาเดงาเคยทรายเคจารีแต่รู้เนตอุดิจามาที่เป็นเนกเกโกเมียวตัวยันตาเพียบีเดแต่รู้ตัวเมเคยดูแลเจ้าไตงูรอมหอบาจี ดีแล้วมาจีอาอาจารย์ลูดานลูลามยาไปยาเวเป็นยาที่เคยเป่าในทะเลดีแล้วมาจีได้สัตว์ตัวเมสวยเนาะที่แม่กูยังในมาเลเซียอีแต่พี่แม่ชิมารอดีแล้วในควายตัวมาบ้าไปรู้จังเลยจันโอเคยิ่งเสงาเกล้าตาต่างที่ยังตัวมาไม่เลเปลี่ยนเคยยังอาจารย์วิธีตลาดวิบากที่เดียสยาอีดีได้เชื่อใจตัวนี้เมสวยเนาะตอนนี้ยังมาไม่หดเอาเลยดีเนาะแล้วมาจีไปยาเอาตัวไปเกล้าตาต่างแบบพยาบุลาเร่ มดอการีเน่ลูจงไล่ขึ้นใหญ่เนาะอาจจะมีมีขี้เป่าตามมาบีไอ้ลูกสวยเลยแล้วมาวัดเดียบีรอขี้จงใจไม่เก่าสังจีจาราบอจะลูกพี่เอาไปแล้วมาจีเสียไปกูจะลากเกจังลีรอเร่แต่ชัวกูไปการีพี่บีแต่ชัวกูเบียสิบินเนี่ยลูรีพี่เตี้ยเนี่ยจะลากาจะอีอีเนี่ยมาในเก่าการีมาเลยสบยันเลยเสียไปลูกมาอากูมีอะไรการีก้าจงยาวเลยก้าจงเนี่ยตัวราบอก้าจงมีอะไรกูจะลากูอากูบีแต่พี่บีเนี่ยตัวจามาบอ จะลบย้อนสอนในใจสิแล้วมาบอกมาอาเชนเนี่ยมองอะไรจะการจะเซ็งเงินเลี้ยงยังไงอาเชนเนี่ยมองตัวอะไรจะการก็ตระกูลลงบีอัตวิยาตัวพิยามะยัดตัวราที่น่าเอาไปกบยันสงนัยยะตระกูลไทยเนี่ยยาวพิยามลายเบตัวจามาเลยกามองลาตัวกางทวีที่อยู่บ้านตาจะการเนี่ยมีลายยาเท่าตาเจริยาเอรินียามาตัวบีอาจจะจำพิยามลายดีเส้นพิยามบีกามองจะจำพิโรจะลงวันที่อายาพิโรด้วยกานาพมาจะจารี ตัวก้าวยาวดานีก้าก้าเชนเน่มาถอดตัวเลยนี่นับไปมาเราตัวเลี้ยวตาชีเอ็ดวะลุลุลและสกับโยจาระก้าต่อมาประตูยักษ์ให้ได้เลยจะนอนยักษ์ให้กี่ดาวะตัวนิมิวอัตตงพิวกี่ดาวเลยมองนิมาใส่สวยเนี่ยตัวเอเซก้ามองนี่เอเซกูเทนเชอร์พิวก้าวยักษ์ให้กี่ดาวะดีใส่สวยนิมิวอัตตงพิวเรสระเตยพิวอายุจีเดสัตย์ปฏิปันอันเนี่ยสู้ใส่พิวปงพอเรคามา อาเซมเตย์อาจจะต้องยังมัวพยายามพิจารณาเลยที่ไหนมาเลยแม่มาเลยปลุกพยายามพิจารณาเลยบ้างก้าวอย่าพยายามเสียลีบาร์ท่านนี้พิจารณาบิวราล่ะแม่มาเลยลูกยาใส่ใจสะดวกมือชิจารีใส่กูเทนเจ้าอย่างนี้ชิดลูกลูกไปไล่ได้เลยชิจารีแต่พี่เมย์อาเก้าเนี่ยมีแต่สะกวนอยู่อาต้องพิจารณาเราที่เอาสมาเวอาเซนจำยันเนี่ยใส่ใจสะดวกมือมีแต่สะกวนเจนที่สมุยานายเนี่ยสุราโรแต่มันใส่สวยชิวเนี่ยมันลองไหนมู จะลงอุบายกางอาเชียนจางลีโรเร่จะลงเน่ตรงเร่
ใส่แก้วตะคุอันนี้ขี้เตยรีน่าอยากจะสอบไปทารีเสียแต่สองชิ้นนี้เด้ฮอดที่จันเสียกูยังลาจ้าบีอาทิตย์งานนิวีเดียวเชียงนี้พี่เด็ดด้วยเอริเสียมาบีกาเลน่าลูเลน่าเรตบอลเน่เดจ้าน่าจ้าลีโรเร่ย่าใจไอจ้ารอตัวมาปาลาเร่สาวเนื้อเวสาริกูอัตมพิวไอเด็กกูแข็งใจเร่เนี่ยนับไปยาวเด็กค่ะเมียเนี่ยไอพี่ตัวพี่ไอแม่เทม่าต้องดูรีเน่เปลี่ยนตัวยาเร่จันเอาเลยขมยานเนี่ยเปลี่ยนตัวยาเราวันตาบาร์เร่ สี่สิบห้าเราขมยาเปิดเกลี่ยเลยสาดได้ขมยาเราหนีเดียวจงยาวลากเก็บบ้าไปก้าวมาเลยเช่นเช่นนู้นยาวเราจะมาดูแลปู่ก้าวหน้าบ่ถ้าใช่ยาวเจ้ามาอายุวันละหน้าเป็นที่สี่สุราอเมริกาอเมริกาไปเช่นเช่นนี้ดูปลาไหลลุดยาวอย่าอภูรามาตัวเราสาเกตบุตรดาวไปจะมาเอาไปในเช่นนู้นอาจารย์ไม่ครบบ้างละไอ้ลูกสุนเลเจสุดจะมาเลยบ้าจะนอนเลี้ยวขมยาวเชี่ยนยาวยาวลากเก็บบ้าไปหวานตาบาร์เช่จะมาเมียวนี่บาร์ แล้วตอนนี้เอี่ยมานูเรคานี่มางะยังไงเอเมทีมาต้องดูรีสุรีอันมิวตมิโกเปียนดุยานีอาจารย์อูแต่ชาต้องยาวตัวก็เปียบยาไล่ดีทะลุสวยเนาะจะน่ารู้ลากเกเรแลนวิเชลแลนวิแม่นี่เอลูยูซามาเบ่พระเจ้าเลยบ้าที่แกลุแลมานี่เอ๋ยังเล็บยาววิญญาณเจนดุยเดคามาตัวเปียบยาไปตัวมาพอเชื่อมามโนตาโรวาอีแกโนยูเปียตัวเมเอรุนียาวไปสวยเนาะนั่นนี่เราตัดทาจามีไปรู้จังเลยบ้า มนุษย์ต่างรู้ว่าอีกแกนอยู่กีฬาต่างๆนัวเอ็นดี้อันนี้ปอนเนี่ยเดียวเปียลาร์เรพยาบุรีมีอะไรแต่เราเนี่ยทุ่มเนี่ยทายนี่อาจจะคุ้นเลยมาเอาเลยพยาบุรีมีอะไรแต่เราเนี่ยจะเนี่ยยาวเด็กค่ะก้ามังตัวก้ากูยัดแต่ไปรอพยาไล่เด้ใช่ไหมเนจ้าเสียสิ่งเกิดขึ้นนี่เด้เจ้าก้าไม่แรงใจได้ตัวลงพี่ดูถ้าเจ้าโดนแล้วเนี่ยนี่พยามังตัวไหมขมยาวไล่ได้ไม่สวยเลยไล่เข็บบ่กีฬาต่างๆยังไม่สวยปีจ้าบ้าไปเป็นแรงอ
လောက်တဲ့နေရာရောက်တော့မှကားမောင်းတဲ့သူကဒေါ်လမ်းမထွက်ပြီးကားလမ်းပေါ်ကိုပြန်တက်ကမောင်းပြန်လေတော့တယ်။မနုဿရောမဤကံတော်ကြီးမှာဖျားဘူးအဲ့တဲ့တွေအလင်းမြတ်ထားတဲ့နေရာတနေရာပဲဖြစ်ပြီးတယ်။ဒါဘာလို့နေကြတာလဲ။သူတို့ကင်ထားတဲ့အလံတွေကမြစ်တာပူရမှာအတုံးပြူတဲ့အလံတွေပဲလေ။သူတို့အတုံးပြူတဲ့ခန္ဓာကိုယ်အတွင်းကမြစ်တာစက်ကွင်းတွေကိုအလံတွေနဲ့တင်ကြတာပြတဲ့တလေးဟာဒီဘက်မှာနှစ်ပေါင်းရာပေါင်းများစွာကြရရှိခဲ့တာ။စိတ်ဝင်စားစရာကောင်းတဲ့တလေးတစ်ခုပါပဲ။လေတိုက်တဲ့အခါမှာအလံတွေကတဖြတ်ဖြတ်နဲ့လှူရှားနေကြတယ်။ဒလုံလှူရှားနေရတဲ့အမျှသူတို့ကိုယ်အတွင်းမှာရှိတဲ့မြစ်တာစက်ကွင်းတွေကလည်းအစမပြတ်ထွက်နေရလို့ယုံကြည်မှုရှိခဲ့ကြတယ်။ဖျားဘူးဧည့်သည်တွေကသူတို့ဆီယာမြတ်တာစက်ကွင်းတက်တွေလူရီစီကိုကူးဆက်ပြန့်နှံ့စေဖို့အလန်နီကိုလည်းဝင်ကားကြတယ်လေ။အလန်နီပေါ်မှာတိဘက်ဘာသာနဲ့စာရီးထားသေးတယ်မလား။ဘာအဓိပ္ပာယ်တော့။လူရီအလုံးမြတ်တာခြုံ၍လုံမာစေဆိုတဲ့အဓိပ္ပာယ်။ခမရတို့တိဘက်လူမျိုးတွေရဲ့ဘာသာရေးအယူအဆမှာနန်လောကသားနဲ့များဆက်စပ်မှုရှိသလား။နန်လောကဆိုတာစိတ်ကိုပြောတာပဲမဟုတ်လား။မြတ်တာပို့တဲ့အခါမှာပဲဖြစ်ဖြစ်မြတ်တာစက်ကွင်းပြန်လို့တဲ့အခါမှာပဲဖြစ်ဖြစ်စိတ်ကိုအတုံးချရတာပဲလေဒီတော့တိဘက်တနေရာတွေမှာမဟုတ်ဘဲနဲ့စိတ်ကိုအတုံးပြတဲ့နေရာတိုင်းမှာဆရာပြောတဲ့အယူဆမျိုးတွေနဲ့ပတ်သက်မှုရှိမှာပဲသူတို့ကိုတင်ဆောင်လာတဲ့ကားကကီလာသားတောင်နဲ့အနေဆုံးဖြစ်တဲ့ဒါချံမြို့ကိုရောက်တဲ့အခါသူ့ရဲ့ခရီးစဉ်အဆုံးသတ်သွားလိတော့တယ်ဒါကြောင့်ကားပေါ်မှာဆင်းလိုက်ကြပြီးရနောက်မှာကားမောင်းလာတဲ့လူရွယ်ကိုနှုတ်ဆက်စကားပြောရင်းနဲ့ကျေးဇူးတင်စကားပြောလိုက်တယ်ဒီနောက်လေးယောက်သားတအံ့တော်ဖြစ်ပြီးကြံငယ်လိတော့တယ်ကားကပေးလိုက်တယ်ကားကပေးလိုက်တယ်ဆိုရဲသူကဘယ်သူများဖြစ်မလဲနော်ဒီလိုနေရာမျိုးမှာကျွန်တော်လေးယောက်ကိုသိနေတာမြောက်ကျွန်းသူတုံတွေပဲရှိမှာပေါ့သူပဲဖြစ်မှာပဲလေအံ့ဩစရာပဲဒီတိုင်းဆိုရင်တော့တုံတွေဆိုတဲ့အမျိုးသမီးကကျွန်တော်သွားမဲ့ခေးစင်တခြားအောင်များလိုက်ပြီးတော့အကူအညီပေးနေမှာမသိပါဘူးအဲ့လိုလိုက်ပြီးတော့လည်းပို့ပြီးတော့အဆင်ပြေတာပေါ့ဗျအဲ့နောက်မှာတော့နေမောင်ကလေးယောက်မှာကီလာသားတောင်ကျင်းနဲ့အနီးဆုံးနေရာကိုရောက်အောင်သွားပြီးတခြားဖျားပိုးတွေစခန်းချတဲ့နေရာမှာရောင်းတော့ပြီးယာယီတဲတွေထိုးကနားကြောင်လေတော့တယ်မကြခင်နေညုံချင်းကိုရောက်ပြီးတော့မယ်နောက်တနေ့မနက်လင်းပြီးတော့ရှဲကုတ်ခရီးဆက်ရံပြင်ဆင်နေစမှာပဲမြေပုံအညွန့်ကိုတစ်ခေါက်ပြန်ဖတ်ကြည့်ကြောင်လေတော့တယ်မြေပုံအညွန့်နဲ့မှပါတဲ့အတိုင်းဆိုရင်ခွန်လွန်တောင်တန်းကြီးကိုကြောဖြတ်ပြီးတော့ကီလာသားတောင်တော်မျှော်ကြည့်ပါလို့ဆိုတဲ့အညွန့်ဆိုတော့ကီလာသားတောင်ကျောင်းရောက်ခဲ့ကြပြီဟုတ်တယ်ပါဒီနေရာထီတော့ကျွန်တော်တို့ရွေးချယ်ရင်လမ်းကြောင်းမှတ်ကန်တယ်လို့ဆိုရမှာပဲ။တက်ဆိုင်တဲ့သူကတော့ကားနဲ့လမ်းကြုံလိုက်ခွင့်ရအောင်အကူအညီပေးမှာတော့လမ်းကြောင်းမစရာမရှိတော့ပါဘူး။ဒီတော့မြေပုံအညွန့်ထဲမှာပါတဲ့အတိုင်းကီလာသားတောင်မျှော်ချေပေးပြီဆိုတော့တိဘက်နယ်နိမိတ်ကိုရအောင်သွားကြရမှာပေါ့နော်။ဒီလိုပြောဆိုတိုင်းပင်ပြီးကီလာသားတောင်တော်ချင်းရင်မှာတိဘက်နယ်နိမိတ်ကိုရောက်တဲ့အထိခရီးစဉ်အမျိုးမျိုးတို့ကိုကြော့ဖြတ်ကသွားကြလေတော့တယ်။
Nimano Liang Mali, Gobi Deganaya Anima Duyare Yuali Rima, Kaida Tao Nayine, Gobi Deganaya Adringo Jopia, Piensenita Jena Pipilori. Any Yualima, Gobi Deganaya di Asama Shide, Nelson Duyare Yuang. Any Mago Yaldazaga, a tame machinery dra, Bawente a tinigo, the Dimabumi Gabi. Now the name Manalin Abbey, a Liang Yala Roma, Wamia Puyam Yingwingo, Dreamy Daya Jena Pipili. The Tamo Bao, တို့ခုရောက်နေတဲ့နေရာမှာမြေပုံအညုံမှာပါနေတိုင်းတောင်တုံးလုံးထိပ်စမြေဖြာမဟာနဂါကြီးမျက်နှာစာဆိုတဲ့အညုံနဲ့ကိုင်းနေနေတဲ့အတွက်ကြောင့်သာဖြစ်ပြီးတယ်ကျောက်တို့ရထားတဲ့မြေပုံအညုံတိုင်းဆိုရင်ကိုဗစ်တေကနာရောက်ဖြတ်ပြီးတော့မဟာဒတိုင်းကြီးရဲ့အရှိဘက်ကိုရောက်သွားကြမယ်ဟုတ်ပါတယ်အခုရောက်နေတဲ့နေရာလေမြေပုံအညုံနေရာတိုင်းတောင်တုံးလုံးစမြေဖြာဆိုတဲ့တိုင်းတောင်တုံးလုံးရဲ့အရ
Jane Tong Yau Garo, Hoi Ma, Nemo Ne Tarima, Uduan Lemian Yare, Mahadrai, she and Yabago, Lemio Tini Dali Dore. She are ye get Madame Yasuye, Himo in our town, Gila da down a colo down and Ziri Bansoya, Aleniama, Shambela she elu tribute. A good old dame Niagale, down dono ye Alenia Yoni Bisura, Nibo Nema Bari, Yau Zonsura, Duos and Rishini, Shambelamia, Hino Talamatibao. Talekan Abo Baye. Shambela, Dributin Yapuzello, Shapuini Taidri, and Yati Shirabe. Tenorua, the good Shapuram, Hopine, Mamione Mayo Barastro, Bobio Gaunabo. Sharimaro, Lambia Pia to Shibare, Nabio, Niswebe, and Larry and Haluyari. Dina Maro, Satan sign by Shango, and we baby Aguni Danya, Duga Yarego Tadari, Nima Nuaro, the Rubia Sirigo, Daisy Tazara, Adanzareka, Nina Gango, Sweetare, Ledesine, Lunia Balare. ตรัวว่าเด็กกันอาเดียวตอนนี้จะเรียนรู้ดีไหมขมยารู้ตอนจะเรียนรู้เปลี่ยนไปไหมสิชาวไล่ปูปีชาวอะไรไหมเจ้าจะมาเรียนจ้าจีน่ามารอเลดมาเนียวด้วยอ๋อซาต้าใส่เสื้อไปเสื้อด้วยป่ะจ้าเต็งวิริเสื้อเบบีมันน่าซ้อซ้อใช่ไหมเขยิ้มทว่าจ้าลีรอเลยเล่นสีเจดีด้วยเด็กสีเหลืองเนียวสีสีเปลี่ยนไล่ไหนนี่ตรัวรู้ยังเนี่ยปูเปลี่ยนเนี่ยใช่ไหมอายุเก่าเนี่ยเนียร์มาไอ้แต่อายุจ้าบีเนี่ยเฉยเด็กขาดจ้ามาเขยิ
ย่าจะยาวเด็กค่ะขยี้ตัวเรื่อยๆเอ็มเอทมาต้องทำเรื่องมาดูยาเราไปขยี้ทั้งลาไปนั่นย่าต้องยังยาวเดนี่มันอะไรใช่มารอจีมาเรียยี่อันจีตาอันสี่อันสิวชาวตัวจางลีรอเลยขมยารัวเด็กเด็กกันนายอะไรมาตัวลานี่จาราสุโรเด็กเด็กกันนายอะไรมามีเบียจีตะคุชิเอลูจ้าบุรีขมยารัวอยากพูดละโจโจเลยจ้าบุยงไม่ใช่บาดีเลยจะข้ามาบัดรีบุมียาพูบ่าวเอริมีเบียจีอาดูเรื่อยตัวดูยาไปไหม ลูไรมาดูยาเร่เมียจีสวยมากๆเบียจ้าเล็บชะไหนมาเร่แกนายเสน่ห์ในยาเรียจะรู้เวทูจ้ามุริชิดใจเลยแต่ถ้าฉันไปล่าสุราอย่าจ้าบุตรละจ้ารอจ้าบุบารีถ้าไม่เป็นยามาชิแม่เราเจ้าตัวมติบ่าวขมยารัวเด็กกันนายอะไรมาตัวลานในยาสุรอแต่ช้าไปมีทูจ้าราดูบุญยามบูชาติดเลยที่เด็กกันนายอาจจะอีบียาเปล่าใจเดลิสุยจะนอนเล่นมติวยาวไปขี่ตัวเรคาริมารอจะขาดเรียนเด็กกันนายมาเนี่ยเอาในตัวยาเร่ เจ๊สีแต่พ่อสีแต่หนุ่ยจ้าเราอยู่เลยจอมบุรีไอ้ลูกจ้าเราแต่จ้าเรศิลป์ตัวเจ๊ตีดละตัวจีบารีทำไมไม่ทุเรศจ้าเราพามาดูกี่เอาจะคุยเรื่องอะไรอากูเสียรู้ตอนไม่มาหาได้ยังเอชีบมาเราทุจ้าเรตุรีนี้เนี่ยเชี่ยเลยรบย่อแต่จ้าบุรีไปลูกทุจ้าอะไรเปลี่ยวเอาเรื่องอะไรงานในลาวกะเจ้าตัวอย่างเลยธรรมดียังไอ้บ้ากูไล่ตัวบุรีไล่งานไอ้ตัวอันยูตมีเนี่ยไล่งานเก่าช่วยย้ายไปยังในไล่ตัวละไล่งานไอ้อันยูตมีเ
Lý đại lộ trong thái bà hoa lan vào mà, anh yêu tâm nhìn nhau nhau, anh mẹ tâm nhìn lại nhau đi. Châu đô mẹ này nè mà đủ về nè, tự đô mẹ này rìa, lý đang bông dân dì vì lộ biên biểu biên giá đi. À thú xa mà là, nào thầy yếu, trẻ vũ trả thịt là. Anh nào đó thật rìa lộ biểu tâm giá rồi. Thế lô nè anh yêu nè giá dì, xa yên tạo yên nè thảo đá chân lìa mê lại đi. Cô nì mà gà này đã có thù mà rồi ngà, khám nhà trẻ kia rì tông trí xù rì anh yêu tâm nhìn nhau gà. À vai là, lý đang là. Chúng nó nè trùy rộng à rộ lý đăng mà hợp bảo, chúng nó hôm nhận à lưu bê lý. Chán giải đề mà trùy vụ phạp bù ra à rộ, nhau chôn thù nhau chôn à rì à, tà đô nì đề chôn yê bông mạng tà đàn đài, nhận à gà lý đăng bông tà đàn chân nì à lưu rộ trùy vụ ra bê. Nhận à lý đăng mê phía phía, à vai mê phía phía, chúng nó rộ gà tích đọa yê mê chì là bảo, chúng nó rộ gà à yu vân là bàn thị xa quên yài mê chì nạp bà bì.
ลาเซียจะการจ้างเจเนตต้องยาวกะตบอจ้าสวานในตรงไหนดีนิมานุลียามาที่อาบีเดียเคยใส่เขจายางายเอ็มยาวเดนิโกยาวลาบีมหาดรายจีเอ็นยันนาซาโกยาวตัวจารีดีเอรินียาวเจคาเลตมานียาวโตโกพยานลอยดีเทียบีเอติกียานียาจะคูเพดีมหาดรายจีชีเอ็นยามาตระยามเรียนียาเยจังเป็นมาเพดีเดียตบอเนจีเมสุยนิบะยาวเจนจะอาทุเรลังะเลียแลมเพดี จะมาเมื่อไงไอ้กี้ตัวเนี่ยยืมเงินส่วนเลยช่วยพี่งูพิการละเวลาตีดีเป่าเดรลังอ่ะเลยอย่างนั้นเพื่อดีนี่จะลาจะกูเคลียร์เนี่ยมาเลยอ่ะปู่ไอ้ตัวเนี่ยเนี่ยเลยอย่างแบบนั้นเพื่อดีแล้วก็ละเว็บแบบนั้นเพื่อดีเดี๋ยวอ่ะคุณลองเสียเจ้าดูเลยเอากะเดี๋ยวจะมูลารามเข้าไปเนี่ยอ่ะแต่เชื่อว่าดูแลจะรักสุรบ้าไปพี่เลยเว็บแบบกูไปวิเชียร์มาไปเลยเชื่อแบบกูเนี่ยน่ามุ่งใจเมื่อส่วนเลยเว็บแบบกูอยากพักกูจ
လက်ခံသဘောတူတဲ့အတွက်လဝဲဘက်ကိုသွားတဲ့လမ်းကိုရွှေ့ချလိုက်ကြလေတော့တယ်ဒီနောက်မှာတော့သူတို့လေးယောက်သာစိတ်တူကိုတူနေပြီမြောက်ဘက်လမ်းကိုရွှေ့ချပြီးတော့လိုက်ခဲ့ကြရာတောင်းတစ်ခုနဲ့လွင်ပြင်ကျဲတစ်ခုကိုကြော့ဖြတ်သွားပြီးတဲ့နောက်မှာတော့ကြီးမားတဲ့ဂူပဝါတစ်ခုရှိရာစီကိုဆိုက်ဆိုင်မြဲမြိုက်ပြီးရောက်သွားကြလေတော့တယ်မောင်နီမောင်ဒီနေရာမှာတွေ့ရတဲ့တစ်ပင်တွေအသေးပွင့်နေရာမထူးကြဘူးလားနောက်ပြီးတော့ကျင်းငယ်တရိတ်ဆန်တွေရဲ့မျက်နှာပုံမှန်သဏ္ဍာန်နေရာကိုထူးကြတယ်လို့မထင်မိဘူးလားထူးကြတယ်ဗျဒီနေရာမှာတွေ့ရတဲ့အသေးပွင့်နေရာပို့ပြီးတော့ကြီးတယ်ဟိုဘန်နာကတွေ့ခဲ့ရတဲ့ပန်းမွင့်ကြီးတွေဆိုရင်အုံသီးလုံးလောက်ရှိရပါမယ်ထူးကြတယ်ဗျဒီနေရာမှာတွေ့ရတဲ့အသေးပွင့်နေရာပို့ကြီးရေဟိုဘန်နာမှာတွေ့ခဲ့ရတဲ့ပန်းမွင့်ကြီးတွေဆိုရင်အုံသီးအလုံးလောက်ကိုကြီးတာကျွန်တော်အဖိုးလီရဲ့မှတ်တမ်းထဲမှာရေးထားတာတွေကလည်းအခုမြင်တွေ့နေရတဲ့အတိုင်းပဲတက်သေးတွေကအုံသီးအလုံးလောက်ကြီးနေပြီးစပယ်ပွင့်နေတူတဲ့ပန်းဝင်နေရထန်းသီးအလုံးရွယ်စားလောက်ထိကြီးရလို့ပြောဘူးတယ်ဒါလို့ဆိုရင်တော့ကျွန်တော်တို့တွေအသက်ရှည်စီတဲ့အာယုဝလနပန်းသီးရှိရနေအောင်ရောက်ကြတော့မယ်ထင်ပါရဲ့ဟန်ကြပြီထင်ပါရဲ့ဒီစမ်းကြောင်းလေးကကျွန်တော်ဖိုးလီရေးတောက်ခဲ့နေရဖြစ်မယ်ဗျသူရေးထားခဲ့တဲ့မှတ်တမ်းလေးအတိုင်းဆိုရင်အသက်ရှည်စီတဲ့ပန်းသီးကစမ်းကြောင်းထက်ကမျောပါလာတာဆိုတော့ကျွန်တော်တို့စမ်းကြောင်းထက်ပိုင်းကိုလိုက်ရှာကြည့်ရမယ်နေတူတယ်ဒီကနေ့ကတော့အချိန်မရှိတော့ပါဘူးနောက်တနေ့မှပဲခရီးဆက်ကြတာပေါ့ဒီနေ့ညတော့ဂူကြီးထဲမှာဝင်ပြီးနားကြိုင်မကောင်းပေဘူးလားကောင်းပါလေဒီလိုပြောဆိုတိုင်းပင်ပြီးတော့မနီမွေးမှာရှိနေတဲ့ဂူပေါတွင်းကိုအချိန်နေဝင်ကြည့်ကြတယ်အဲ့ဒီဂူတွင်းမှာရှိတဲ့ကြောက်နေရနေရနေအလင်းရောင်တွေထွက်နေတဲ့အတွက်ဂူထဲမှာအစိမ်းရောင်တွေလင်းနေတာဒီနေရာမှာဝင်လာတဲ့အလင်းရောင်တစ်ခုကကြောက်နေရကိုထိုးပေါက်ဝင်လာရကနေအစိမ်းရောင်အလင်းနှံတွေလင်းနေကျနာဖြစ်ပြီးအချိန်နေဘယ်လိုလဲကိုနီမောင်အန်ဟောစီကတော့အတော့ကောင်းတာပဲဒီကူကြီးကတမန်မဟုတ်ဘူးဗျကြောက်စင်းကူကြီးပဲဟင်ဟုတ်တယ်အပြင်ဘက်ကထိုးဖောက်ဝင်ရောက်လာတဲ့နေရောင်ကြီးရဲ့အလင်းရောင်ကကြောက်စင်းနေရံတွေကိုဖျက်လာပြီးတော့ဒီကူထဲမှာအစိမ်းရောင်တွေထွက်နေတာဗျနန္ဒဝင်ဥယျာဉ်တွေကကြောက်စင်းတောင်ထိုးကြီးများရောက်နေရောသလားမသိပါဘူးဒီလိုသာမှန်နေဆိုရင်ကြောက်စင်းတောင်ထိုးကြီးရှိနေတဲ့နန္ဒဝင်ဥယျာဉ်တော်တွေမှာနှစ်ပေါင်း3000ကျော်မှတစ်ကြိမ်အသေးသေးတဲ့ပန်းတော်ဝီလို့ခေါ်တဲ့အမရတက်တော်ဘင်းကြီးလည်းရှိနေနေတာပေါ့နော်ဒီနောက်မှာတော့လေးယောက်သာအရိကြောက်ကူကြီးအတွင်းမှာပဲစခန်းချပြီးတော့နားကြောက်လေတော့တယ်။မိမောင်တို့လေးယောက်မှာကြောက်စိမ့်လိုက်ကူကြီးအတွင်းမှာခရီးပင်ပန်းလာတဲ့အတွက်အိပ်ပျော်နေကြစဲမှာတင်းပြန့်တဲ့ရနံတစ်ခုကြောင့်လေးယောက်စလုံးအိပ်ပျော်နေရမှလန့်လို့လာကြတယ်။ရနံကမှွေးလာပါလား။ကျွန်တော်ဖို့မှတ်တမ်းနေမှာတော့အဲ့လိုမှွေးရနံတွေရပြီးတဲ့ချိန်မှာစမ်းကြောင်းထဲမှာပန်းသီးတစ်လုံးမျောလာတာကိုတွေ့ရတယ်လို့ပါတယ်။စမ်းကြောင်းထဲမှာအသက်ရှည်စေတဲ့ပန်းသီးများပြောပါလာပြီလားပြောတတ်ပါဘူးခမရတို့ဒီမှာနေခဲ့ကျွန်တော်နှစ်ယောက်အပြင်ဘက်ကိုထွက်ကြည့်လိုက်အောင်မေးဒါလို့ပြောပြီးရင်တော့ဒေါက်တာဂျန်လီနဲ့လာဆန်တို့နှစ်ယောက်မှဂူပြင်ကိုထွက်သွားကြလေတော့တယ်အချိန်ကတကောင်ရံကြော့ကြော့အချိန်ပဲရှိသေးတာဒါလို့နဲ့တနားရီခန့်ကြတဲ့ခါမှာဒေါက်တာဂျန်လီတို့နှစ်ယောက်ပြန်ရောက်လာတဲ့အချိန်စိတ်ထဲမှာစနှုန်းစနှောင့်ဖြစ်လာတယ်သူတို့တော့အချိန်တော်ကြနေပြီအခုချိန်ထိပြတ်မလာကြသေးပုံထောက်တော့တခုခုများဖြစ်နေရောသလားအနားရတဲ့စီကိုလိုက်ရှာနေကြအောင်ရရင်နော်ဘယ်လိုလုပ်ရင်ကောင်းမလဲပါတို့အကြောင်းတစ်ခုခုဖြစ်နေရင်အကူအညီပေးလို့ရအောင်လို့အပြင်ထွက်ကြည့်ရင်ပို့ပြီးတော့မကောင်းဘူးလားဒါလည်းကောင်းတာပါပဲတို့မှလက်နက်ကြိယာတော့မပါကြပါဘူးဒါကြောင့်တောင်ဝေးဖြစ်အသုံးပြုတဲ့ဒုတ်တစ်ချောင်းစီနဲ့လက်နက်တမီဒါဆရာတွေကိုယူပြီးအပြင်ကိုထွက်ကြည့်ကြတယ်လေယာမြောက်ဘက်ကတိုက်နေတာဆိုတော့အနားရနေတဲ့တတိအနံကချောင်းမြားဘက်ကလာတာဖြစ်မယ်တို့နှစ်ယောက်ချောင်းမြားဘက်ကိုလိုက်သွားကြတဲ့ပုံပေါ်ရင်နော်ဒီနေရာရောက်မှတော့မထူတော့ပါဘူးကျွန်တော်တို့လည်းလိုက်သွားပြီးတော့အချိန်နဲ့ကြည့်ကြရင်မကောင်းပေဘူးလားကောင်းပါလေထိုင်နေရာထပ်ဆိုင်ထားတော့ထိုးကြတာတွေတွေ့တယ်တွေ့ရတာပေါ့
เนี่ยเอาตาตะบอดูได้ไม่จับไปเช้าเนี่ยมันนี่มวยเช้าแก่ใจเดียร์มาป้องนี่ดิผิวผิววันวันยาจีริโกจุยเดือดอันนี้แก่ตัวจีริยาจีมาเรียนมวยจีพี่นี่เอาจุยอะไรมวยจีริมันนี่บ้าละทีนี้อาจจะไว้มาเชียร์อดีตอ่ะเพื่อนนี่มาเก่ามวยนี่เรามาเอาทุกใจไปลุ้นยามยุ่งยากยังนี่จานเลยไม่ตีเราเบาเล็บยาวเว้นยันเซนจุยไปรอเข้มเนี่ยมันนี่มวยไม่สวยตอนนี้รู้นี่เดียร์ไม่เอาจ้องสุราพี่มาบอกว่า จนว่าเหนียวจนสุราตีจ้าชินี่เนี่ยจะคุ้นรู้ที่นี่ละอาล้างสิตัวเมื่อจีรามาเยาว์นายที่ลาเบ้มันยังเต้นลงมันยังอะไรเนี่ยมีเว็บเพียมาบอกอุบะมาฉันไปล้างลูกบอลเลยกระว่ามีแต่เนี่ยมาชินี่มันตีไปเมื่อมาไทยเดือดตุลีฉันลงมาด้วยนายเนี่ยเนี่ยมีเลยเพียนายนาเบ้มามาเลยเจ้าเดียวเสียตัวเนี่ยเลยแปดเดือนเนี่ยยังเรศอยู่น่ากูไล่ตัวเนี่ยแต่พี่เป็นเนี่ยช่างพี่เป็นกูยังตัวใจเป็นบอลเนาะเข้าใจปะ ทีนี้ยอดตัวที่นั่งอาปูยาลาเร่เป็นเนี่ยนิลาเร่ปองเมย์ชาวพิเศษเนี่ยยี่กะเจ้าเนี่ยจีเอาที่มาชีเจ้าต้องจีรีเอาการีเซนทรานีจะนับเชื่อปีเร่มวยใจเนี่ยตัวที่นั่นจะมีว่ารอทุรุจ้าจ้าชินีเซต้าเชื่อปีเร่เชื่อสัตว์ตัวลมยาเราจ้าเนี่ยจีเป็นนิบีแล้วไม่ใช่เราเป็นเมย์ตัวที่นั่นเราอยากนิตีเร่ที่นั่นจะไว้มาเนี่ยจะเป็นชิมลามาตีเบาไล่ชาเจ้าใจมาเก่ามุลาไทยเนี่ยถ้าสายถ้าตัวเราปูบีเราอาจจะชิลาบ่จ
ตัวนี้ยังวันตัวเรื่องเนี่ยจีมาเปลี่ยนบาลกันเองก็มาชาร์ทได้แก่ตัวจ้าชาร์ทอาจจะสิ่งที่เป็นเพี้ยจ้าน้ำมาตียังลีโรรังในยามตาเจ้าเนี่ยจีอาจวยงานนี้ลูดียาวตัวตายอย่างแรงลีดานเว้นตัวใจยาอาจจะจ้ารอจะพักกูยังตัวลีโรรี เนี่ยก็อยากกูมีสิ่งกูรักไม่ยอมในลาออกสั่งใจเลยบางวันจะจะคนเราอยู่ในนี้อย่าพูดท่าเสียดายสุดีแล้วทีนี้ยาตีจ้ากับพามีจะคุยลูกพี่นี่ยันนี่ยาจะคุยจะนอนนี่เรื่องการเนี่ยสิ่งที่คุยชาติในนี้ไปจะนอนจับบุหรี่ได้สวยเนาะฉันเป็นลาพี่เชมพี่มาหูยเนาะต้องจะไปยุ่งนี่เลยไม่เอาจังลูกคนเลยตีจ้าเนี่ยจะคุยพี่มาตีจ้าเลยจะลงนี่มองอ่ะเปล่าเลยลีโรรี ในยามตาในดอเรมาเย็นเย็นเนี่ยทุกจารีมีคนนี่กูจะอ่านดอเนจีนี่เสมอไปวิวานี่เดนในมองในจารีอันนี้ทั้งหลายลูดชูกูจุ่มยี่อะไรดอเรลูต้องเสกเงินชีพีจะชูมาจ้าหลานหลานจุ่มกันทาราอพยพยาวิจงเสกเจกวิสนาบีเสียงยาลาเรนนักขมวยมักเสกมวยมาเลยสุดสุดผิวเลียชนิดเลยเป็นยังไงยังลาลาลีต้องจงว่าลาลาบ้าจะเล่าขี้วิเรียเอเยติดต่อพาดวยยังลาจาราลี อายุวันละหน้าเป็นที่อโลชีเอตรวจราชเจ้าเมพิบารีดีแต่ที่จะดูมีเจ้าหน้าที่ทำเมียทารีติดที่เพื่อเดอเอาเท่าเดียวไปยังคุณผู้ใจมีชีเป็นเนี่ยประตูมาสาวคุณผู้ดีแต่ที่เสียจังเป็นลูกที่ยาวเลยมาหากันนายเจ้าหน้าที่มาเป็นยาเต็นจานในยันเนี่ยที่ยาลาลูลาบิโรชาพิราบะทำไมที่นี่ก็คุณผู้ใจมีชีเป็นวิญญาณคุณผู้ใจในยาเบลีที่เกลือวิญญาณลาบิบิสวยเลยเป็นท้าคุณผู้ใจเราที่รอไปยังชีรามากูตุยามามลู จะเราหน้ากันไล่เข้าไปหรอจะเราเปลี่ยนกันลืมยาวิญญาณวิเคราะห์ใจยาในมานูเลไลตัวอย่างลีโรรีในมานูในยาวกูอาศัยในชีเดียมิวด้วยมาแล้วกูข้อใจจะนับเพียบไปเลยมานูมองยี่มิวจงสุราตะเกี่ยชินียาวะละสายเดียมาจุกยาเรอได้ส่วนยี่มิวจงตัวมิวจงทารีเอ็มยานากะแต่เราหนีเรื่องยี่ปมมันตระได้เลยเราปมตระหนิวจุยบุรีจะเราจุยเรื่องตรงดุริสุรีมิวตะมีเอ็มยานาโรตุลูกุลูจะเราลืมยานามิวาเวจะลืมยานามิวมะเข้าไป มองนี่มองอ่ะตู้เย็นยกขนาดตู้ยาเรามาไม่เข้าได้เลยพี่อาขนาดสุรตู้พิเศษจะเนี่ยมีน้ำอยู่เล่าทาราละแต่มาเมื่อเย็นดาวจงอ่ะมีตัวมีเย็นยานากูชูต้องทาราเลยพิเศษพี่มาบอกอุบังกางเปลี่ยวดีมาเช่นนายเจชีเรตัวนี่มองเลยป้ามาเปลี่ยนไปรอมาเปลี่ยวรอบีเจ้าจ้าบูราโรนัดด้วยตาจารียาดาวจงตาเนี่ยมีดาวจงตาอยู่มาด้วยมีอ่างกว่าไว้ทาราลูกจ้าบูเลยพับเพลินเลยด้วยวิสัยเจียมยานาเดียวจีบีเช่นนายจารานี่ แต่ชาวบ้านมันหลงในเจ้าลูกพี่แต่เจ้าบุรีลีอาคุเบจิบาลาแต่ว่าเจ้าดูจีบีเย็นในเจ้าตัวเจ้าดูอะไรตัวจีบีเย็นเจมเนียวลานี่มองอ่ะเอริสกาโกเท่ากันในตะโบนี้พี่องเซซีเนี่ยเขาเนี่ยแหละดีรอรีแต่เราคนอะไรตัวริกาเจ้าเงาตะคุบออกมาตีสาวทารีแน่นอนในตัวเรื่องสาวชิอาซิวอูจีบีรอตัวจารังแต่เราเนี่ยเป็นบ่มาชินีเดียเพียงเนี่ยมีพี่เนี่ยดูว่าแต่เราเนี่ยกูเนี่ยลองพิวตาเนี่ยจีนีรีแต่เนว่าเพียงยังการลาจาราลี
当做呢苗种树啦，阿瑞的姑娘奶奶也得打人，冇好把握呢。别对今年养哪家哩？阿有我那那本地有阿老师一段，来要杀回咱真撇把哩。老人家他狗谁谁的？阿有我那那本地树啦，苗种都苗种打一段，那地我那里攀升被他的弟弟撇把哩。这长途的啥都我们细胞，这本地长我不都他妈对的来说了，表表哇！艾瑞卡尼毛啊，马哈干那一这个多嘛，苗种都东德里内对亚宝呢，都表表来对地亚宝找那个表表来的。在那追给的苗种都东德里说的差都没好保，我也得没着呗，阿可别对面对西亚巴没。这路表卡，阿在那地亚哥塞罗来呀，阿等咱让乌刚宝嘛，宝宝还从他的阿牛得没地亚要来的。不过从他来转，米都米娃们那么低压呗，谁听嘛咯？不满的人多人了，听米的。但米罗都是低娃的啦，低娃的怕个没咯？都够，阿有我那班的张表表给的说了，妈妈的啦，妈妈的表给米的。今年天也熬拉扎熬热，车主阿妈为哩，大妹妹，阿有我那班的呀，这周末你跟伢的都有打最伢阿说了，把张我表给伢哩，搞米哩。但米罗考虑要拉马罗，德罗马阿边没事找了吧？大妹妹，但米罗奶奶，阿有我那班的有最真的水呢。德罗提着马背，阿面你把没水的塞到家里没？但米罗德罗呢是看表款比巴克米罗，高米哩，阿妈只顾让阿个马上马时间比来吧，慢了吧？提那马罗德罗尼阿古，看马姐姐的口是要靠到边了，你也查他比来里多哩。艾瑞开嘛，乌刚宝妈把娃从他的阿牛的米要拿比，明年会嘛问他呢？到那里嘛好啦，好吧嘞，过年忙碌阿苦喽，怎么你的你也要来让玩大娃儿些？他说，班长，你那宝妈把娃呢熬他那里，怎么也木拉你那个？过年忙追不热，你那有么好路吧？嗯，诈骗这边是。艾瑞卡到那里个，乌刚宝妈从他的把娃给赔偿来的。都买一年了嘛，阿爷对不热，年那没有好多呗呢。李亮帮的人在骗你那个米亚瑞卡，不是阿红他骗断的。哼，没，当着人家那里嘛好罢了。对面那个，木拉西的怎么也没拿完呗？过年忙对面那个，当中都掉一年了，又当给他赔哩。怕被骗骗吧，没准谁没搞毛当着耶。刘掉也该怎么说了？不话别干，对面来看咋了吧？这这。没表给的阿姨不能拿班的药，今年妈的给别洗的啦。是吧嘞？这周末你来突然，阿达是谁的班的有三个伢子嘞？这周末妈你来突然，小家被阿爸妈妈洗呗，阿达阿爷你可能也听你个伢子嘞？对哦，班的三个伢子不露露阿妈嘞？这周那片看有别人，这周末被阿爷你阿爸没？怕长来说，班的三个伢子的话，阿达阿爷在心里边，在那当中大瑞阿达都在哦。阿土山的片内咋么没了吧？他说：“咱那屋内阿土路搬来六年呀，今年养恁内的啦，没咋没丢，得罗今年养恁在阿片搬里面。过年忙碌奶奶，月子阿妈那来没事的，阿大婶婶内在内收银，爹娘做嘛为得到老年阿妹，他老年没收银，阿勇拉那搬的又来三个阿妹，他妈妈好言，当中便没收银哦。咱那的爸爸爸的，这个三个都吃钱么送片搬子呢？”咱老路嘞，身上无钱背包，干嘛喂？过年忙碌的嘛，心里也存点干拉堆嘛。不如那些妈妈洗洗碗呢，餐堂算你咋办？那也对咱妈，要做嘛事的，土家三姐的女儿哟，来别背包没？这路表叔家等着人家，爱干堆嘛，别出端里了人。这路呢，你忙碌过年也得苦背背哦，突然偷偷身上里边，拉布别人杀到的哟，你生意杀到来的，土家的车嘛。得了用来的得地瑞嘛，但买最里面的家得地苗苗木好配，我表弟得两百零，他让我看十两个，每张得两两十二的。不如来忙你嘛，地忙你也得瑞阿达西阿来表你呢，阿沙到瑞阿，阿达西没阿沙到瑞几位哩，好得吧耶，阿爹娘有米奈没吃到，他把我阿拉达瑞阿米沙尼阿马罗，这马比阿达西西没阿张吃瑞呢，该你呢咋阿位哩，他说，走路不如上片咋马哩。地妈阿面里比罗，得罗做那片内看一马啦。阿有我那那班的有三个伢嘛，阿得是比地妈阿面里咋马啦？得罗让么送片呀地吧乌，阿且内这比罗嘛为着苦苦送片咋啦不搞没路吃呢？忙里忙阿先别得罗打送片比罗，就干扰不路为皮皮来看嘛哩。得罗命令他来打面皮皮耶，艾瑞尼阿妈内咋都阿冷嘛，没让我阿等我表姐为呢，他娃娃阿里养内内打内咋让？
จุดนั้นสอดีกับตัดเหตุเย่เจียรอมีเอาจังตุนี่เดอะขังอูเป็นยามอันเลี้ยงในนี้ตลอดเพียงหนึ่งปีที่เจ้าตัวนี่ดีกว่าอันเลี้ยงท่านี่ละเป็นเจ้าตัวนี่เลยไม่ติวเนาะใส่ดงเจียรีเนี่ยสอดทารีสาวนี่ละมาไม่ติดละใส่เนี่ยสอดทารีเอ็มาในบุรีเชียจ้าจานี่ยังเก่าไหมเนาะจุดนั้นเนี่ยยาวไปเจียวเดชัยมารอเจียจะมองไอ้เปียวตัวเรชัยมาเลี้ยงขนาดนี้เสียงจีตุเรสาวเปลี่ยนตัวยารี ทีมายังนี่จาระอาเซียนยิ่งใจละไอ้โนมีเรื่องการนี้มั้งอ่ะอาเซียนนี่ก็เปลี่ยนไปเลยจีไอ้โนอาเซียนเมื่อเราอยู่มาละเพื่อนนี่เนี่ยกูเนี่ยกูอยากเปลี่ยนมาละเพราะเราอยู่ปุ๊กอเมริกาอีอาเซียนเรื่องสุราอาเดียเป็นสิ่งเนี่ยอาเซียนเราอยู่ปุ๊กอันนั้นปะแต่เมื่อเช้าที่อาเซียนวันนี้ยังเนี่ยเรามาเก่ามูลูเรียอาเซียนตัวนี้ตีจ้าลูกตาอาเซียนเจ้าอุลุชิจ้าลีแต่แกนู้นตา แต่เจ้าลูกเราตีกันไม่เอาไปเนี่ยบางมีอาสาอาตัดเชนีเลยจ้าเราหนีไม่ลาจ้าเรามาบ้านารู้คือว่าเจ้าดูยังเพราะว่าแกจะมากะตัวเนี่ยไทยแต่เนี่ยเต้นเหลี่ยมไม่เนียมาลูกพี่กูยังไปทารามาเฮาละเฮาไปกูเนี่ยเต้นเหลี่ยมไม่เนียมากูตัวกลางมือเราเนี่ยน้องตาบัวกูรอในแบบไม่อยากตีน้ำมาดีท่าบุกเอาเนี่ยเหนียวยาวนานนะพ่อมาเฮาไปอยู่ละเสียไอ้พี่เราจะนอนตาบัวป้าไปเพราะว่าแกงากูเนี่ยไทยแต่เราไปทารานี่เอาไว้เปียมารามี ถ้าเจ้าหน้าที่อพอปลายในอย่างชิดจัดเดียละกระดูดเดียมาชินิจ่าไปมาจากเงาะเปลี่ยนด้วยชามาบ้าแล้วที่มาเราต้องเรียนด้วยอาจารย์เชฟไปดีที่จะเปลี่ยนด้วยเราบ้ากันในเจ้าหน้าที่มาดูยาเร่ชาวมอลลาไปเนี่ยน่าเนี่ยชินิเปลี่ยนด้วยอ๋อตัวอย่างเลยเราเลยตอนนี้อะคือเจ้าเลยไอ้ยี่เนี่ยน่ามีเปลี่ยนชินิเปลี่ยนมาอยู่ละเลี้ยงขนาดนี้ส่วนใหญ่จะมาในแต่เดือนเงาคิดได้อยู่เพียงอาต้องพิวนี่ยาบ้า ทีนี้นะก็จะมาให้กูวันนี้นะมาเข้าเป้าทีนี้นะไปเชื่อมิวตมิยาจะเนี่ยมาชิบารีตัวเป็นเนี่ยมาชิยาลีทีนี้เนี่ยมาเวลาเลยที่เป็นเนี่ยจะกายวาลีที่ว่าก็มิวตมิยาบ้าจะมาที่อยู่นั้นไม่เสียชีวะจะมาให้พากันเปลี่ยนอัจฉริยะไปเชื่อกูวิมาบาลีจะนอนรู้ว่าตอนจงยาดลิซี่ไอ้ได้เมื่อพ่อจีเนียลาจ่ายตัวเรศรอที่มาเนี่ยบ้ามีสวาจ้ามันในนายชาบ้าอูจะมาเลยกูนี่มั่งเสียที่พิมิวจ้าไม่ลงยองเลยชาบารี อันนั้นได้พิวาเมสุยกูนี่มั่งที่เนี่ยยังเอาควายอดีตกับเจ้าเนี่ยถ้าชาวเมืองเบาจะมากูนี่มั่งจุดเดียวจะมาเนตันนี่ไม่รู้ว่าเวถ้าเจ้าที่มาอันนี้นี่สิจะเนสนาเจ้าขอไล่ด่ามาทำไมไม่จะมาอย่างมูลามยันหน้าเป้าหมายกระดังงบยันด้วยตัวเองมันเนตันไหนมุสลาเลยจุดด้วยมีวารีจะนว่าลาเป้าเนตันไปไหมแม่หมอจะได้ตัวมีมาเข้าเป้าแต่กี้ร้องเช็ดเช็ดเนี่ยด่าสุราเจ้าขนาดเนี่ยตีพิวามาใส่ลาเป้าถ้าพี่ กูนี่มองอ่ะจะมาให้เมียด่าอดีตแม่ผิวปีนายมาลายเอริจะการจ่ายค่านี่มองอ่ะตัวมาเย็นหลักลิ้นพักกูสกายทานายดีเมียด่าเดียวสุราตัวเพียงสิบารีตอนนี้ริยากูประมาณเมียด่าทานกันลูกกูว่าเลยตอนรีประมาณเมียด่าทานายมาเลยพี่ว่าไม่สวยเนาะด้วยเมียสากเรก้าตอนรีประมาณซึ่งเหมือนสามุชินีกันนะวะที่จะการจ่าเราวันทาวารีมาเย่จะมาให้มูลามยานาในสวยเนาะมองเมียด่าทานายมาลายเช็ดเช่นเนี่ยด่าสุรา กูขนาดพี่ดาวมาเข้าเป้าอาเต้นนั่งงับพี่ปอลาร์เลยเอียยาไปเลยอาเต้นนั่งงับเจเนต้ามูชิจ่ายเปลี่ยนบ้านยกขนาดยี่มจีลาเป้าตอนรีนี่เนี่ยเป็นลมยันหนามอยู่เว็บเช่นนี้บ้างสิตอนรีบอกทายมีดาวมาพี่เป้าหวังต่างเลยดาวเมาเย่ตอนรีอยู่เมาเชื่อปารีตอนรีเมาเนี่ยดาวจงไล่เขามาเลยจะมาไล่ลงมาพี่เป้าเมาเย่จะมาตัดจังงานในบ้านมีอาสาเจเนตีเลยจะเกลือเมางาตัดแดนซีนี่วิตีตัวเลยค่ะจะมาดูใครยังมาบ่ นับไปไม่เอาเนี่ยที่ดูเลยจะมาขนาดมาไม่พอจะมาโรตายยาพยายามตาลูว่ากงตาลูนุ่นยาลาโรไม่เอาเนี่ยที่ดูเลยไม่สวยไอ้เบี้ยวจ้าตัวมามลูจะมาไล่เคลมียาบ่าวมังเย่มังเมติมานีบาลายเอ๋อแต่ชีเดปันนิซาบีเอ๋อจะมาเนี่ยจะตาลูเบี้ยวเฉยเฉยนี่ตาลูยาลาบ่ซึ่งมาเก้ามาอุตงดุรีเอ๋อไม่เอาจะไปเมติมารอเนี่ยบ้ามีอาสวามันนี่ไหนนะคุณลูกน่าเลยปีบ้า จะมาเมาเปล่าเพชรเฉดสวยไหมมาได้ดอกเบาเมาเย่จะมาเอาเหนียวยาวลาบีเป็นตัวมาเปลี่ยนเงินมาปีบ่าวถ้าพี่ตาละมาเข้าเบาจะมารู้ลูกเป้าหมายแต่แบบยังบีร้องที่มาเวทตาเราในใจเลยอาตาเชื่อว่าจะการอ๋ออายุเวลานานเป็นที่สาวกยายเลยถ้าพี่ที่มาชินีลุยเรามาแต่ช้าหลายตัวเลยชินีอาบ่เนาะชิจาวารีแต่สายตาพี่ยานี่ยันน่าเป้าหมายแต่งะจะมาเอาเหนียวดูรูปเชตัวอาจจะมาที่อารามา ทวิเมย์ไม่สวยมาเนี่ยมาเอาเราดีนี่อารมณ์ยาวจะมาคุยปีบ้าเมย์ทวิเมย์เช่นเช่นเอามาเข้าเดียวอารมณ์ยาวจีมุยาว
mong đàn lang đoạt zaman này từ nơi bị bà. Khu lô cũng như bị rồi đoạt đồng rêu chế zô để mà đi. Bây giờ mới suy, bây giờ phải phải bị bà mày. Chú lô biểu cả, tụi má cố truy bắt chàng này đi. Tụi má lại bây giờ phải truy chàng này đi. Nào đến đây ấy mà nuôi cá mà rồi, tụi em được cô lô đồng rêu nhà cô thấy nhà này suy nghĩ ra cô thấy biểu mày đi. Ấy mà nuôi là rồi u bàng cao ngang mày đi. Nhà xây trên này tụi em đi là mang đi mà. Tụi em này bà. Tôi đã bảo lưu sĩ đấy, đang chuẩn bị muốn làm biểu đoàn về đấy, biên thoại lưu yếu lưu bám là, à cô nhị bên mẹ tôi xin bà đấy, để lưu số gan này mà ngã, đồng thời biểu đoàn để cháu này cũng biên biểu biên lại đấy, cha là này này tôi đã xin mà không xin mì bà đấy, đặc biệt mẹ phải thế này mà lấy đấy, để lấy xin ai chơi ở tuyến biên chơi mà mất đầu, nếu lấy bà mà rồi anh mà chỉ là khó rồi đó, nên nó cũng lại đó già rồi, em đi chơi mà đồng thời lấy anh nào mà xin đi đấy. Tên ông nhiều thì mà anh nhảy nhảy bộ song phía trái trái bị trái mà hậu là. Tôi bảo tâm hiểu này là sao mấy thứ phía bà ấy không hiểu. Tôi là bị anh mà là thắp huệ chân bà bị rồi mà. Tôi luôn nhiều có tất sai tao bị nhau cho na phía khen sĩ chân mà đi. Cao mỹ lý tâm hiểu nên đây đây thứ phía này rồi. Tôi bảo đang biểu lộ bị nhà mày. À mà gì? Tôi luôn nhiều có lúc là xóa này nhà thay nghe. À khen nhiều biến bộ bị lại bà. Nhảy nhảy vài thì mà đồng riêng là bị khâu rồi đó. Nhi mong lại toàn lý rồi đấy. Chỉ lâu nay, tất bình chỉ tất bình nhà ao chỉ mà, thà đại chỉ bình nhà thay thay quen nhà thà làm mà cả, sau này nhà xóa xin đi nhà bùi hậu toàn đi rồi đấy. Chả cả, mong nô ở lối xin đi, ai yêu vẫn là nhà bán đi về mẹ, chỉ bình nhà ở tiêu sai, anh ai yêu cả kiếm bì, ở tất xí gì đấy. Chỉ lâu miền nào đấy tất bình mà bắt lối chắc không lề, chơi chơi đấy khả mà ta xa ta quen nhà vào đấy, nãy đi vừa đấy sang sau bên đi nãy bên ta phía lù, ta mang lối đi lại khui lối miền nhà vào, tất bình mà tất đi chơi chơi nào đấy khả mà, mấy bia xí nhà ao. Ông mà qua con này thật khen nào bà đi. Từ thế chuyện chẳng là rõ bà lô xì mà đi. Sau sau này nè đùy á, lũ em mà ta tự tiêu chuyện chẳng bì á. Chuyện chẳng là rồi bàn tiêu, sau này cao yếu bì, bì yên ngủ sát tà đi. Bì yên ngạc lũ ở đây tù chuyện bà đi. Hồ xì mà mẹ nè ai đào nàng gì á, ở xì bà mà xì bà đi. Eri nè ai yào tòa bì, đưa nè chế đặc khu sáng bùi á bà mì. Đưa nè chế yên áo chế yào sân hòa mì xùi nọ. Đi nè gà lùm yào này đặc khu đi tàu thấp bà gù đùy á bà lì mì. Mang mặt trái bị đánh đi chạy, lúc nhà ông trốn ra bà. Cao mà bị, trời lâu lắm bị bị rồi, đông rồi chơi chút để mà đi. Chấm hà lại chấm hà xây thêm mà, đã tao đã khai phía bờ cái bùi ở trên miếu này chỉ khen miếng màu này. À không luôn ở trên ruộng này quay lại rồi, mang ông chơi chút để mà đi. Mang lúc đi nhà mà bị người mà, trên này này, ai yêu là nào bán đi sao quay lại, chấm hà chân sĩ bị bà mì. Trời lâu biểu số cả, em đi nhà mà bị người chẳng lý rồi đấy. Nhi mau nè nè tông rì nè trù trù nè quý nhà nè nè dùy ạ chè nè mà tù trò đó mà mê nài dì ạ phía kì đi. Trần nhà mà rô, nì mau nô nì lì ạ sà ngù nhào dô nà rì vết xèn thà già rì ạ vè sà rì vết xèn thà rì lù nì ạ yào là rì. Ú gàng bò mà bà bà rì chông nà rì rà nhì tù mì bà mè mè tì ạ tò lì ạ khèn nù yào đè kà ú gàng bò mà chông nà rì ạ vè tìu phê chà lì đà. Cô nì mà Cầm nhà đào đà chân nì mà hậu là hậu bà rì chân hoa đào đà chân lì tù hoa là xè mà bì. Bà lô phía bì yong khu lùm nhận nàm nhu bông mẹ tàn bèng tòa ra lì. Khám nhá rô nè khuê bì thuần là rô, cháu chá chá chí ạ thua mà, tà rô nè tùy bì yong ạ phán khen ra bì lì. Nè nù ạ sá tà rì ạ phán à là. Hậu bà rì, ánh lù phán khó tòa bì, tà rô đáy đè tất xà yu tàu à rì. Nàu tà nì mà rô, ạ khu lùm nhận nàm nhu rì phía tòa khen ra bì. Trẻ lên yá sá chá bà là. Tà lô mà tàu yên, bèng quân mẹ bì bì nè tập yên mẹ lù bì lù tàu chá ra bì lì. Ạ khu rô bà sông mà bì bì Trên nhà nào bông miêu chi nè đã tạo lòng nhà rồi mẹ thêm mai. À khu trên nhà miêu nè bèn lô khai mẹ sôi nào. Trên nhà nào miêu nè chân nó rụi yết đi tàu. Bà lô lô bí hợp bèn lô phía đỏ mà lì. Thật ra khám nhà rụi chân nó rụi ở phán khai là mà không là. Học bà rì. Thật ra, chắc chắn thất xài mà tài tì bè nè bà chàng đã lô thang thang lì. Tông nô rì chàng bò bà. Tù hà gà quê bì thang đoạn. Thất xài yu chắc chắn mà tàu hà tì bè. Tà lạ chân nhà nì là bà. Khám nhà rụi tích gàng gào nà bà hồi nọ chân nó lùm nhà nào yếu phía nhà chạy áo bò. Chà chà khám nhà rù, ai yếu bà là nà bàn tiêu xa áo bì là. Tù chú lùm nè nè xì rò xa bì bà bì. Khám nhà rù nè yếu xa chạy áo bì là. Xa áo bà rì, tức xa yếu tạo bì nào tên nì mà chú lùm xa áo bà rì. Đà bì mẹ, tù lùm bông mà chà bàm chàm nhà nào yếu nè rò ạ tà mì xì chân nào bà u. Xì nà yếu ạ khu chà chân nào tê lù yà tê chân nì bà bì bà. Tà lòng lè xì tò kà yàm chân nó đã lột phía đã cha cháu mập phù, cô chỉ mặc cô phan đi lột phía ra về lì. Thà bà hoa cả cô này thay đèn này nhiều, bây thà nào mà chơi nè này mè. Bố bị nó lột chân ra lù, à cô lột đâu khám nhiều này trong đây cha ra về. Chân nó nhiều cả là bà hoa sớm mì sờ, khám nhiều nhiều ta,
ทีนี้ก็ลุ่มยาผู้จูดาจับไปรอบยาแต่ลูกพี่เอาไปรอดาวดาจันลียาตัวยันละมาเวสันทายและสกุบไปเลยล่าสุดอ่ะตัวยันเลวมาสวยทายเพียบปงนอปาร์เลยสวยยาแต่ทายปูจูกูเพียบไปเลยด้วยอยู่ทางไหนดีทีนั้นนายยาวตาโนซากะเปลี่ยนตัวจากลีรอเลยเชื่อสมกงที่ยังเปลี่ยนเลยส่งดูยันนี่ แต่เราเนี่ยเพราะว่าสุขลำยาเสียสุดทางไปยังมาด้วยแต่ทำไม่ชีรอมาจีแต่เราเนี่ยจะหนีมาหรอปัญหาที่เราจะเข้ามาเลี้ยงดูเรียนและทำเองเราไปเจ้ามาบุญเสนีดาที่จะฆ่าจารอใส่เทมาส่วนใหญ่ใส่วันละเลยแต่เราเนี่ยยังไม่ไปเที่ยวได้เช่นมาต้องดูรีบาลาบีต้องมาเนี่ยจะเอาเท่าที่เราบาลาบีรอเอริเอทเข้ามาเมียจอนตารีวิเศษเลยชีเดอเวสานะส่งบาลาเลยจีวิเดียววิบีรอยังนำมาเมียเอาไรบ้า จะมาเอาการนี้ให้มาพิจารณาเลยแค่จ้าทะเลข้อท้ายด้วยน้าการนี้เลยตัวจ้าลีรอเลยอาสาวนี่ตาสีเดียกาต้องดูรีกาตัวมาเย่อแม่จะสีดอกพิจารณาอายุเด็กเบบีตัวกวนพิจารณาลีรอเลยทะเลเนี่ยแต่ไม่รู้ยังจะสีพิจารณาเด็กกาไม่รู้กาพูดไปเรื่อยด้วยอาเปียงอุทจารลีรอเลยจะมาบอกมาเป็นลักษณะนุเรศราท่าตาตีบาเวอาเชกูจะมูทารีตุรียาเชตุรีอาจารย์สุยพาเวพิพิเอเนน่าแคมป์ไปไหนจ้าลี จะมาเอเดนนั่งตาเมาแน่ดูอยู่สองตาบาร์โรตองดูรีเอไม่เอเชเชนยาตาเมาหน้าเลยบาบีตีเลตีบาบีจะมาเป็นเราเชเดสระเมาตีบีสุ่ยเจน่าบาบีดีเจน่ามุยาตาลิวเวตัดตาลองอพอพิวบีจะมาเนียร์มาบ้าจะมาเอาไปทำมาบีบาร์เนียเมาเย่มาจัดตาลูกเข้าใจยาบีเม่ตองดูรีอยู่ตัดตาลองมาบีบาร์ลูกคดีปีกีบาร์เอก้ามาบีเมาหนูตัวจ้าบีรอที่อันนี้บีรออาชีพมาอาชีพเต้าเนนเจชีเนียเอายาวตาจ้าบ้า จ่ายมาลุ่มเย็นเจเจสิเลยอาชีพก็อะไรอย่างมาทุลักเองลุ่มเย็นเจเจียพิจารณาจูซาบะแต่รู้ไล่ลาลุ่มด้วยตัวเองมานูน่ารู้ใจแต่ลูกคุยมีมีอะไรโนบ่าวก้ามาบีอาชีพไปทางนั้นจิวยาวเจค่ะอัตุราด้วยเนี่ยจิวด้วยยังชาคุยพิโรเอรีด้วยเนี่ยอุสันตัวเอรีด้วยยังเอาใจยาวเจค่ะอัปยังยาวนั้นเนี่ยป้ากูชาพิโรทัดตาจ้าพิโรที่นั่นนี่มั่งอ่ะต้องรีกูไปพับบีอาจารย์ใจนั่นลีเดย์พิโรมาเอรีเนี่ยมาทักเขียร์ นี่แค่ไปรอตรงตรีจีน่ามารอไปซีนี่เดนเนนุยจารยานีอาชีพก็อุดีบีขัดตัวทัดตาจากลีรอเลยตรงตรีมาไล่เดดได้อะไรยังมาลากันที่ลุยเบียนจีเรก้าทุนไหนมาพิมพ์ไปมาอย่างตัวรุ่นไล่ไล่ชัดเจนพิมพ์มีตัวอะไรไหมล่ะแต่เราเน้นไว้ไปนี่เลยแล้วมาบอกมาเลยกูแล้วเจ้าตัวมาอาชีพก็สู้ๆเข้าไปมาละเข้าไปอายุตลาดไปรออาชีพก็อะไรยังลาเรามาไปใครด้วยน้ามาไป เอริคัยมาน้าพ่อมาไล่ลาเรียนยิ่งกว่าแต่เนี่ยลูกตาเนี่ยอยู่จ้าเลยแต่รู้ไล่ลาจ้าบีแต่เนี่ยมาเว้นป้อนหนีมาเฉลี่ยเมย์แต่รู้เบี้ยวสุกาตั้งใจแต่เนี่ยมาชี้เจ้ากูจะคุยมาเว้นในไล่เจ้แต่รู้อุดีตัวเรียบกะชอบเอาเชี่ยเนี่ยเช่นไรเนี่ยแต่รู้เบี้ยนอร์มาเอ้ยเบี้ยกูตัวชาจาราบ่แต่รู้เบี้ยวกะอาจารย์เนี่ยกูน่าเซนจิไล่เจ้แต่รู้เนี่ยแต่เนี่ยไปแต่เนี่ยไล่ลาชาไปจ้าเรียกมาโรนี่แหละไปเ
ตัวนี้ก็ไม่ใช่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 
ปีนาวเตเป็นเดเวมาหน่วยโจนาซากูปูชีปีนาวจะเนหน่วยโจริกูจะเนกูชอบทางไหนดีแต่ว่าที่นี่ด้วยมาชินีไหนดีที่นี่กูอยากเชียร์ลานไหนดีเราอาจจะชิลมาหน่วยโจจะทำสิ่งใดไม่ด้วยเนี่ยเส้นใจยาวแต่เราเปลี่ยนสูบปีนาวหน่วยโจจะทำสิ่งใดด้วยเนี่ยจีกูชอบเส้นใจลีโรลีเอริกัยมาเป็นเอริกัยยาวลาระแต่เราเนี่ยกูไล่ชาเนี่ยยังไม่ดีอ่ะจะมาว่ากูยาวลาจ้าบีแต่เราด้วยเนี่ยเส้นหน้าตีเด็กค่ะ อ่ะพอมาเนี่ยเนี่ยเพี้ยแล้วเนี่ยทุ่งชาเลยเด็กชายนี่ก็มีน้องนี่เอาตาเจ้าเนี่ยเป็นมากันนี่เลยจ้าในยาวสโลงอายุจูบเย็บเจ้าจ้าบีเอากูเปลี่ยวจ้าตัวลีโรลีบ้ามาไม่ได้ไหนหนอบีเนี่ยสิไม่เป็นพี่อาจจะยังอายุเปลี่ยนอาชีดีการเลี้ยวจ้าบีชีเด็กกูเปลี่ยวจ้าตัวโตเลยบ้านเอ็มมาไม่ใช่ไงไม่เป็นชีเดียมากลางลุยนี่ยามาเจ้าส่งเจ้าชนี่ทุ่งชาเนี่ยแต่ชนี่ยามาอุกามาลอยแต่ด้วยกามาพอเว้นเนี่ยชีเด
zinedu badwa zang li dori.
อาจารย์เปล่าจ้าวแต่ที่ไม่มีอะไรมาตีไปแต่ที่พี่อาลาโร่เนี่ยเราเนี่ยก็สู้ชาเรื่องอะไรอย่างเดียวจะช่วยเวลาเลยงาโร่แกงกาลูอัตมาตีตีไปเนี่ยเพนียังไม่เลยมาตีบ่าวอู้ว่างเอาเดียวดอกตีตลาดเช่นเราไม่ตีอาเดียวอาจารย์จารุอภิญญาเก้าวันอะไรเช่นจารุจีนันยาประกันทุกข์กูเก้าวันอะไรที่เป็นอนุตมีเดียกูมีอะไรอนาคตเราเป็นยังไงเนี่ยค่ะยังสวยอันอดตัวเลยดีฮะตอนนี้จะมาตอนนี้มาเข้าป่าวใช่ จะมาเนี่ยตีวิลูกเข้ามาเลยไม่ไม่ฮะไม่เอาจังตัวตรงนี้มาเข้าป่าวตีวิลูกเข้าเลยอะคืออะกูยังเนี่ยเนี่ยเลยไม่เอาจังมาเข้าป่าวตีแบนเนี่ยส่วนยาลิตรยามาไปเลยฮะที่อยู่บริเวณหลังอะไรอะกูแน่นอนเดียวกูมีการสักการะพัวเอ็งกูคนละพี่อ่ะพี่สูบปีนยาบ้าอะกูตีมีเนี่ยต้องยังชีวิตที่นี่มาตีปีนยาลาเลยอะกูรู้เกิดเป็นเพื่อนเดียวจะจีสุดมาเลย ถ้าเจ้าอากูรู้ว่าพลูเพียบอยู่ที่นี่เอาอย่างละอะไรพี่ว่าไม่สวยเนาะไม่ยากอีกบ้างไหมเราตอบพี่ว่าไหมถ้าเจ้าอากูไม่เสียชีวิตไม่บ้าอากูเลยไปมาสวยท่าเลยสวยจุลีอาไปยังยากอะไรไม่สวยเดียวกันแล้วสั่งไปเลยด่าว่าตัวนั้นไม่อยากไปดูเลยล่าเส้นลูกคนเลยแต่ว่าที่เป็นลมอยู่เดียวไปเลยอากูตัวเป็นมาเลยมาหากันในจังหวะที่เรามาอากูรู้เนี่ยถูกปัญญาเต็มใจอยากกันเลยอาตาเชื่อใจเด็ดเดี่ยวไปบุกขี้ถอดตัวใจ แต่เราเคยมาตัวเกี่ยมาดีสวยจุลีอเมริกาไปตัวเราบ้าตู้ตีลูลายตีบารีอากูเนี่ยดูเกลี่ยล่าเซสระแต่ชาติมาเปล่าจะมาเอากูตัวบารีตู้ปีนี้เต็มโอเคทัวร์ตัวเกียร์อัดเอาจ้าวีอากูเลยไปมาดีสวยพี่อะไรดูเกลี่ยล่าเซเนี่ยดูเกลี่ยจ้าเลยสระจะมาเอาตีบารีอากูตอนนี้สุริอันยูตมีเนียเป็นยามาดูเกลี่ยเลยมาหากันในเด็กตัวมาบ้าลูนี่เนี่ยดูยาละไอ้แม่นี่เนี่ยดูยาละ เลี้ยงยาขนาดไหนดูยาวะไอ้ลูกดูยังใช่ไหมตุ้มยานากาตีวิ่งยานาเนี่ยจะที่อะไรไปเลยตีวิ่งตู่ตีนี่ละที่มาเลยตู่เลยตีเอากูรู้เลยจะมาตีเอฮึพลูตีนี่อะไรเอริกาจะมาตีวิ่งกับอาจารย์สองเชียงยังลีโร่เลยเนี่ยจงตู่ตรงนี้กะตุ้มยานากาลีดาวปงตระมีวะตู่เจ้าหน้าจีมาตีนี่เต็มหัวตัวเลยค่ะลีดาวยานาจีเนี่ยมาตัวเต็มเนาะจะมายานาเอาต้องพิวเกียร์ตู่เมียวจะมาอากูเนี่ยตลาดลงอัดดูรุนิจาร์เลย จะมาเมียนาวไปต้องเกิดอะไรไปถ้าเจ้าอากูเมียนาเนี่ยจะมาตีนี่ละอืมอากูรู้เนี่ยตัวยาเสียงเอาไว้เลยสั่งเจริญลาบาละพาไปพิพิลีอากูว่าเรากูเมียนูเรียนเมียนาลิวเปลี่ยนดุยกุยยาเราไปวันตานี้ไม่มีเราไปตีวิ่งเอาเองโอ้จะมาภาษาอังกฤษเลยเมียนาอ่างอาปวานเนี่ยตัวเมียเอาปาร์มีพิพิกี้ฮารามยาถ้าพี่แม่ตีวิ่งใส่เทมาร์โรอากูยินดีตีนี่มาเอาพูละจะลาล้อจะรู้นี่กี่ยาปีมาร์โรมาตีเวชีบาร์โรมาละ มันยังเลยไม่แน่ทีวีเนี่ยคุณรู้เปลี่ยนดุยาระคุณรู้เตยปีรองวันตาลาเบย์เดี๋ยวตอนนี้กูมีนูเรียนยานาลิวยานลายาตุลเบลีคุณว่าไอ้ลูกพี่มาหรอจะมาเลยไม่เบียร์สิพามีมาเลยไม่เลยจะมาอู้เดี๋ยวจงถูกตรงตรีนี่เนี่ยละขมาละทำมาเมื่อยตอนจังหวะที่ไปตุตีวีนี่เนี่ยละขมาละเดี๋ยวจังหวะตรงตรีอยู่ในแต่เคมีละทีวีเนี่ยยานาจังสุรอที่ไปตุตีวีนี่เนี่ยเวชตัวมาบ้าทีวีเอาละแข่งพี่แม่มาหัวละ จะมาเนี่ยตามีอาไปรอมาจีนอะไรประมาณนี้กี่อะไรตัวบ้างเอ็มแม่เทม่าไปสู้ซิงกุยยาเกเรชุดูอะคุณรู้จะเก็บยันรุยอะไรวันถ้าพี่เชียร์เราเป่าเช่เอ็มแม่มาอภารุริชินีเดี๋ยวจะอัดเทมุลามาแค่ในยุ่งไหมเนาะจะวิเมนิมาพัฒนาจิงอูช่างเป็นเจ้ามาพิวรอเบเน่เจน่าสวานเนี่ยพี่เอาในลีโร่เลยทะเลเนี่ยตัวรุ่นเล็กทลายไปที่แบบพี่ขันมาหนุ่มยูอันนี่จะเสียงกงมิวกุยยาเอาขยี้เส้นเส้นเนี่ยพี่เกเร ฉันก็งูเปียวไปล่าแต่จ่าตีทีแต่ยามาเอ็มเอเทมาเมียวจงตู่ตองดุรีเนี่ยเปียนดุยารีตัวมหาตีวิญญาณก็อัตมาพิวรอไปเนี่ยมูลามญาณาชีเรลีดาวเนี่ยเมตุยารีมานุอัตวิอันนี้ก็ล้มยาวจ้าไปรอกูพี่กูอยากเปียวเขจารีด้วยวันตาบารีจ้าเปียมังเนตเขเรียนญาณาไปเช่นเมกะลีเน่ส่งสีกุยยาเราเลยจะมาวันตาบารีมังเย่กูรู้ล้มยาวเอาลูกกูยี่ปีเกเรด้วยไม่อยากย้ายเจสุดเดมาร์เรตองดุรี
要真读书了嘞，他爸妈这样叫呢，你那帮忙的人怪别人咋为没？但凡路大这样说了，阿库让毛爷狗子，毛狗往里养来路，得不要玩他表兄弟没把嘞。到那日耶，怎么三天嘛？三晚三夜都苦白死的，阿拉的参谋部，怎么你要爷爷对恁没来耶？毛爷那没来没来嘛啦？怎么爷那没来没来嘛啦？说了对着呢，毛爷我们到来耶。玩大把的等着爷，没着来过的给别什么刚骗下把的。阿库马老爸妈什么刚骗你完的了，毛奴表兄弟也说，怎么为了你别真难的把没，怎么多少没呢？等着爷，等着爷。哎，你阿妈骗奴了了，等着爷哥们对阿老呗。阿库前提，你毛谁天嘛楼上你这边。哥罗尼亚也跟着嘛个，这老苗呢阿送打开阿老了，这给别什么刚骗米把的。南部娃儿嘛，他们从机关压开门所以，这路一片扫描人呢，没从对边上那路，高速上背来把的，吃到东瑞，苗庄都东瑞耶。这路也有没有嘛的吧？他查吧嘛，没得来闹吧？这 ，Ghost Story 我前年的讨论电视被给了阿荣，上一头瑞是个一大查的，苗庄都东瑞所以，新闻稍微阿个讨论电视被给了吧？那个靠对忙嘞，不然得对新闻啥子没张扬瑞个，上来越在讨论电视比马撇得远。扫描技术阿贝之前在话，网络表在呢，今天时间呢，弄上来把人哦。阿库罗没有这么容易成了个，阿现在在之前阿贝继续在做技术的马来西亚，一张面表现真牛的，阿现在他们那边上来在把这张，苏某刚导演呢，弄上来把人。